กะเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความงาม ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว เจ๊เจ๊ อยู่สำนักงานก่อน ไม่ พระเจ้าว่าพระครูบาอาจ๋ารย์เข้าได้สามครั้ง อ๋อ ต๋อนนี้ต้องดื่มอย่างนี้ป่ะ เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัว ดอก ของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมี ใครไม่มองว่าบัวงามเด่น แต่ ว่าจะฝากอาเอาเขาแลกนะ ดูแลพี่น้อง น้องจังลีๆ นะ ว่าไปแล้วนะ เอาเขาแลกนะ ฝากดูแลน้องจัง ฝากดูแลพี่น้องที่มีปัญหาเกี่ยวกับสายตาด้วยนะ อย่าลืม ยูริมิโกโก ยูริมิโกโก ครับผม ครับผม ขอบคุณครับนายห้าง เดินทางปลอดภัยเด้อครับเด้อ เดินทางปลอดภัยนะคะ นายห้างค่ะ ยูริมิโกโก ผลิตภัณฑ์เสริมอาหารเพื่อบำรุงสายตา อย่าปล่อยให้สายตามืดมน มีปัญหาเกี่ยวกับสายตา ให้ยูริมิโกโก เบิ่งแยงพี่น้องเด้อครับ เป็นฝ่ายต้องนั่งเป็นใบ้ 39600 บ่าวอ๊อฟโคราช เขยหล่าเมืองสกล แต่สีไอ้ลือเจ๊กนา พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่น ได้สุขใจล้ำ ยามดึกดื่น ค่อนคืนมี คลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสี เข้าใจ๋หลักธรรมหลักดี ลิงเพลงธรรม เจ้าแม่ ผูกสำคัญจิตใจ๋ร่าเริง ฟังสาระธรรม เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันที่ คืนธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวาง จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต อาจ๋ารย์ใหญ่เกาะตี้ไหนวันนี้ เวลานี้ เสาร์สวดมนต์ นี่ของผมครับ อาจ๋ารย์ก็ลิงก์ได้ก่อ เดี๋ยวผมส่งให้นะ ชี้หนทางสว่าง แสงธรรมส่องทาง ท่ามกลางโลกอันเวียนวน กิเลสตัณหา เหมือนม่านบังตา ใจ๋คนห่างศีลธรรม ไขว่คว้าดิ้น ห่างศีลธรรม ไขว่คว้าดิ้นรน ไปบนหนทางคลำมน โอ้ปุถุชน ไม่พ้นว่ายวนเวรกรรม บ่วงตามเบียดกิน รัดไว้ลืมศีลลืมธรรม เหมือนน้ำไหลลงที่ต่ำ มืดดำคล้ำในใจคน มนุษย์แปลว่าผู้มีใจสูง เหมือนดังยูง มีดีอยู่ที่แววคน ถ้าใจต่ำ เป็นได้ก็แต่เพียงคน ไม่อาจหลุดพ้น วังวนลุ่มหลมโลกี มาสิเชิญมา ทางนี้หนทางมนุษย์ ที่บริสุทธิ์ ห่างความหมองมัวชีวิต ห่างโลกเวียนวน ของคนลุ่มหลงโลกี พระพุทธองค์ทรงชี้ วิธีพระธรรมนำทาง ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามบ่าย ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ และสถานีในเครือข่ายหลายสถานีตวยกั๋น ตางเมืองฝางวัดพระบาทอุดมน้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ ตางเจียงใหม่ วิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตางสายใต้เนาะ ก็ตาง 98.75 ห้วยตองสักเนาะ บ่ฮู้ว่าช่วงนี้ได้เปิดทำก๋านหรือยัง แล้วก็ถ้าตางลำปางก็ 106.50 เมกะเฮิรตซ์ และอีกหลายๆ สถานี ศรัทธาญาติโยมเช็คเสียงหน่อย ฟังเสียงหน่อย ต๋อนนี้ตะกี้เสียงบ่ค่อยดี ศรัทธาญาติโยมเช็คไปตางป๋ายสายเนาะ ตางสถานีวิทยุ มีโยมปี้โยมน้อง โยมป้อโยมแม่จากตางสันทราย ดอยสะเก็ด สันกำแปง บอกว่า โอ้ เสียงบ่ดี ขาดๆ หายๆ แวบๆ แวบๆ ก็เลยอันได้เช็คไปตี้ครูบาอาจ๋ารย์ส่งสัญญาณ ส่งลิงก์สัญญาณตี้จัดรายก๋านเป๋นพอดของอาตมาภาพ ตี้จัดรายก๋านอยู่ตี้ลำปางไปหื้อครูบาอาจ๋ารย์ละเนาะ ต๋อนนี้เช็คเสียงหน่อย แก้ไข แม่ศรีพันธ์ ตาดแก้วเนาะ ดีแล้วยังโยมแม่ เสียงชัดเจนแล้วยัง แล้วก็ตางพื้นตี้ตางใดพ่องตี้เปิ้นได้ยินชัดเนาะ แจ้งหื้อกำเนาะ ตางลำปางนี่คงจะชัดอยู่ ตางลำปางนี่ชัดอยู่เนาะ เจริญปอนแม่ ตางลำปางชัดเนาะ ชัดแล้ว ชัดจะดีละ สาธุเจ้า สัง ลำปางชัดเจนดี ขอบคุณ ขอบคุณแม่ขจร ปิ่นใจหล้า ฟังทุกช่วงเวลา แม่ศรีพันธ์ แม่ไลต่างถิ่น บ้านนาบัว ชัดเจนดี ชัดเจนดีไหม คนขายผักกาด ชัดเจนดีเจ้า ชัดเจนดีเจ้า เจ้า สาธุ สาธุ ขอบคุณหลายๆ ฟังไปเน่อ ก็อันเขาจวนไปเอาคนนั้นโรงพยาบาลยังไปเลย กลัวมันได้ยินเสียง โอ้ แหละ โอ้ ฮู้ได้อย่างใดว่าจัดวันเนี้ย ฮะ ฮะ ตึงฮู้ วันนี้วันพุธนะ เออ ก็ออก วันนี้แตน ออกก็ตึงเอาอย่างอะ เออ วันนี้แตนท่านอาจารย์โยมแม่ เจ้า จ้า ท่านอาจารย์ใหญ่บ่ได้จัด สาธุเน่อ ฮับสายเจียงใหม่ชัดเจนกำชัด เจ้า ตางเจียงใหม่ชัดก่อ โยมแม่ศรีทรชัดแล้วยัง ชัดแล้วเจ้า อ้าว ชัดเจนแล้ว จบข่าว โอ้ ฮะ เสียงอู้อย่างนี้ ฮะ จบข่าวแล้วอะ จบข่าวก็จะเล่านิทานแล้วเน่อ สาธุ ขอบคุณนะแม่นะ เดี๋ยวจะสนทนา เจ้าแม่ก็ฟัง เจ้าคืนแม่ก็ฟัง เอา ดีแล้ว ดีแล้วเนาะ เอา ชัดเจนแล้ว แม่บรรยาย ฮะ ชัดเจนแล้วเนาะ ตางเจียงใหม่ได้แล้วเน่อ ศรัทธา ชัดเจน ชัดเจนแล้ว อ้าว ต่อจากนี้ แม่ก็ฟัง เอา ดีแล้ว ดีแล้วเนาะ เอา ชัดเจนแล้ว แม่บรรยาย ฮะ ชัดเจนแล้วเนาะ ตางเจียงใหม่ได้แล้วเน่อ ศรัทธา ชัดเจน ชัดเจนแล้ว อ้าว ต่อจากนี้ไปก็สนทนาธรรมกั๋นแล้ว แม่ศรีพันธ์ ตาดแก้วเนาะ ก็ใก้กับแม่ศรีทร จมฟอง แม่ศรีทรว่าชัดเจนแล้วนะ เอาละ ศรัทธาญาติโยม ปบปะกั๋นวันนี้ บอกแล้วว่ามาแตนครูบาอาจ๋ารย์เน่อ อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบ ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านอาจารย์ในฐานะของหลวงป้อใหญ่ หลวงป้อเจ้าคณะจังหวัด ในส่วนของงานพุทธมณฑลตวยเนาะ คอยรับใจ๊ดูแล ประสานงานกับตางคณะสงฆ์จังหวัด ตะวาเปิ้นก็มีไลฟ์สดก๋านประชุมตี้พุทธมณฑลแห่งใหม่ศรัทธา ท่านอาจารย์ก็ส่งรูปมาหื้อดูตึงวันนะเนาะ ต้องลงพื้นที่ ต้องไปดูแลจัดก๋าน จ้วยก๋านจ้วยงานของคณะสงฆ์จังหวัดนะ ในนามของคณะสงฆ์อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เหน็ดเหนื่อยอยู่ ดูงานของท่านอาจารย์แล้วเป๋นต๋าดีอินดูศรัทธา ช่วงนี้เป๋นเดือนสองเดือนมาแล้ว ตี้จัดรายก๋านบ่ค่อยปกติเนาะ คือปกติก็จะเข้ารายก๋านวันพุธนะ เวลานี้ก็เข้ารายก๋านวันศุกร์วันเสาร์อย่างต่างๆ ก็เข้ารายก๋านต๋อนเจ๊าตี๋ 5 เถิง 6 โมง ท่านอาจารย์ก็จะมาปบปะกับศรัทธาญาติโยม แต่ในช่วงนี้ฮู้สึกว่าจะขาดหายไปบ่อยขึ้น 2 เดือนตี้ผ่านมา แทบจะบ่ได้จัดรายก๋านเลย ก็เป๋นห่วงกับศรัทธาญาติโยมตังหลายเหมือนกั๋นเนาะ ท่านอาจารย์ก็เป๋นห่วงตังสถานีว่า โอ้ ถ้าอาจารย์บ่เข้ารายก๋านเลยเนี่ย เดี๋ยวเจ้าของสถานีก็จะงอแงมาว่า ท่านอาจารย์จะได้บ่เข้ารายก๋านนะ ท่านอาจารย์ก็คงจะมีคำตอบอยู่ในใจ๋แล้วเหมือนกั๋น ก็เกรงใจ๋ศรัทธาญาติโยม เกยอู้กับท่านอาจารย์อยู่เสมอว่าปกติเกยเข้ารายก๋านเวลานั้นเวลานี้ วันใดตี้บ่ได้เข้า เถิงทำงานอื่นอยู่ก็เป๋นกังวล กึ๊ดเถิงว่าเกยได้นำสิ่งดีๆ มาแบ่งปั๋นมาฝากศรัทธาญาติโยม แต่ช่วงนี้มันเป๋นงานของคณะสงฆ์หมู่ใหญ่ ตี้ท่านอาจารย์เข้าไปเป๋นธุระเป๋นภาระเนาะศรัทธา ก็บ่ได้อยู่สบายๆ สักวันก็แล้วกั๋นนะเนาะ มีหน้าตี้ตี้จะต้องทำ ใจ๊ชีวิตอย่างคุ้มค่า ใจ๊เวลาอย่างมีคุณค่า มีความหมายในทุกๆ วัน ก็ต้องขอกราบในบารมีของครูบาอาจารย์เป๋นอย่างสูงเน่อศรัทธา แล้วขอบคุณตังสถานีทุกสถานี ครูบาอาจารย์ เป๋นสถานีของคณะสงฆ์อำเภอฝางนะ ซึ่งก็มีตุ๊ปี้เลิน ตุ๊ลุงเลินนะ อยู่ตี้อำเภอฝาง ก็คอยมอนิเตอร์ คอยเช็คสัญญาณ เชื่อมสัญญาณส่งเรื่องราวไปหากั๋นตลอด แล้วก็ตี้วัดฝายหิน ท่านอาจารย์ใหญ่ ท่านพระครูสมุห์วิศวัตร วรกิจโจ เมื่อสักครู่ก็ได้ติดต่อประสานงานกั๋น ส่งพอดสถานีตี้อาตมาจัดอยู่ตี้ลำปางไปหื้อกับท่านอาจารย์ เปิ้นเกาะจากตางเฟซบุ๊ก หันว่าเสียงมันขาดๆ หายๆ เหมือนกับสัญญาณมันบ่เสถียรเนาะ ก็คงเป๋นอย่างอั้นศรัทธา แต่ตางพอดหรือว่าตางคอมพิวเตอร์ตี้ตัดอยู่นี้ ฮู้สึกว่าสัญญาณมันโอเค บ่มีปัญหาหยัง ก็ฮับสัญญาณตางนี้คงจะเสียงเนาะ จะเสถียรหรือว่าจะดังฟังชัดกว่า ปกติท่านอาจารย์เปิ้นจะเกาะสัญญาณจากตางสำนักงานใหญ่ก็คือตี้วัดปากตางเจริญ แต่วันนี้สำนักงานตี้วัดปากตางเจริญ ท่านอาจารย์ก็คงติดภาระธุระบ่ได้เกาะสัญญาณไป บ่เป๋นหยัง มีสองสามสถานีตี้ได้เชื่อมสัญญาณเกาะสัญญาณอยู่ในขณะนี้เนาะ ขอบคุณทุกสถานีเนาะ ขอบคุณปี้อ้ายดีเจ ปี้น้องดีเจ เจ้าหน้าตี้ต่างๆ ของสถานีวิทยุในเครือข่ายทุกๆ สถานี ตะกี้ก็เปิดเสียงเปิดสายหื้อได้โทรเข้ามาเช็คสัญญาณ ว่าตี้ไหนตางใดเสียงฟังชัดแล้วพ่อง เปิ้นก็โทรมาแจ้งว่าชัดแล้ว ชัดแล้วเนาะ ต้องขอขอบคุณทุกท่านทุกคนเป๋นอย่างสูง หื้อความร่วมมือ คอยเป๋นยาม คอยเป๋นยามหื้อคนจัดรายก๋านอยู่ตางนี้ คนจัดตางนี้ก็บ่ได้ฟังเสียงตวยนะศรัทธา เพราะว่าถ้าฟังเสียงนี่มัน เสียงมันจะดูดเข้าไมค์ แล้วก็เสียงมันจะไปจ๊ากว่าตี้เฮาอู้กั๋นอยู่ตรงนี้นะ มันจะเหมือนกับว่าเฮาอู้ไปแล้วเสียงสักจ๋ำหล่ำมันเถิงจะออกนะ มันก็ทำหื้อกังวล ก็เลยบ่ได้เปิดเสียงฟังไปตวยนะ เนาะ เอาละ คนตี้อยู่ตางบ้านก็แจ้งหื้อทราบว่าเสียงดังฟังชัดนะ ก็โอเคต๋ามนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ในช่วงนี้นะ ก็มี อาตมาได้ตั้งใจ๋นำเอาเรื่องราวของก๋านสร้างบารมีขององค์พระสัมมาสัมพุทธเจ้าเมื่อครั้งคราวตี้ยังเป๋นพระโพธิสัตว์อยู่ ซึ่งปารมี 10 ตั๊ดก็ดี 30 ตั๊ดก็ดี ศรัทธา ปารมี 10 ตั๊ด ซึ่งก็มีตานะปารมี ศีลปารมี เนกขัมมะปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี สัจจะปารมี อธิฏฐานะปารมี เมตตาปารมี แล้วก็อุเบกขาปารมี ปารมี 10 ตั๊ด ถ้า 30 ตั๊ดก็บวกไปแหม บวกไปแหมเป๋น เอาอุปปารมี ปรมัตถปารมี แล้วก็เป๋นสามเนาะ คูณ 10 เข้าไปก็เป๋น 30 ตั๊ด ซึ่งอาตมากึ๊ดว่าเป๋นประโยชน์เนาะ ศรัทธา ในช่วงนี้สถานการณ์บ้านเมืองก็ดี เรื่องราวต่างๆ ตี้เป๋นเรื่องของตางโลกเอามาอู้กั๋น เอามาอย่างนักก็บ่ได้ ศรัทธาเหย เรื่องในขณะนี้ ในช่วงเวลานี้เดือดร้อนกั๋นหลายเรื่องหลายประก๋าน หลายอย่างหลายประก๋าน บ่ว่าจะเป๋นหมอกควันไฟป่า บ่ว่าจะเป๋นข่าวสารก๋านบ้านก๋านเมือง โอ้ วุ่นวาย ตางเศรษฐกิจโลกก็เช่นเดียวกั๋น เข้าไปเอามาอู้มาเล่า บางครั้งบางที โอ้ ศรัทธาก็ตุ๊กใจ๋ไปตวย เรื่องของผัวผัวเมียเมีย เมียฆ่าผัว ผัวฆ่าเมียก็มีตึงวัน ทำหื้อปวดหัวปวดเศียรเวียนเกล้า เอ้า พระสงฆ์องค์สังฆเจ้าจะไปอู้เรื่องลักษณะนั้นนักก็บ่ได้ บ่อู้เถิงก็บ่ดี เพราะว่าในยุคปัจจุบันนี้ศีลธรรมมันตกต่ำไปติ๊กๆ ศรัทธา เนาะ หมู่เฮาตังหลายก็ต้องอยู่ในสังคม ต้องระมัดระวัง บางครั้งก๋านเป๋นคนดีก็ได้ต้อง เขาเรียกว่าก๋านเป๋นคนดีนี่บางครั้งก็ถูกรังแกจากคนตี้เขาบ่ดีอะนะ ศรัทธา อย่างตี้ข่าวๆ ตี้อู้ไปเถิงนั้นน่ะ โอ้ เป๋นสามีจัดดี ภรรยาติดหนี้ติดสินตี้ไหนใจ๊หื้อเปิ้นหมด ทำก๋านทำงานปอบ่ได้พักบ่ได้ผ่อน สุดท้ายภรรยาไปมีโรคเป๋นห้าใบ เป๋นหกเจ็ดใบ ไปมีสามีซ้อนๆ กั๋น เป๋นหกเจ็ดคน เป๋นเหตุหื้อได้มาจู๊มาฆ่าสามีไปเหีย ศรัทธา อันนี้ก็เป๋นเรื่องราวสะเทือนจิตใจ๋ของคนตังหลายอยู่ในขณะนี้เนาะ ก็อยู่ในสังคมบ่ฮู้ก็จ๋ำเป๋นฮู้ ฮู้แล้วบางครั้งบางทีก็ต้องฮู้จักปล่อยวาง ต้องอู้เถิงกฎแห่งกรรมนะ กรรมของใผของมัน กรรมของน้องคนนั้นก็อาจจะสร้างกรรมแต่จาติก่อนปางก่อนมา น้องคนนี้ก็อาจจะสร้างกรรมใหม่ของเขา เป๋นเวรเป๋นกรรม เป๋นเวรเป๋นกรรม เวรกรรมนี้มันบ่หนีไปไหน ศรัทธาญาติโยม คนในปัจจุบันนี้ก๋านยับยั้งชั่งใจ๋มีน้อย ความอดทนมีน้อย ทำหื้อก๋ายเป๋นเครื่องมือของกิเลสตัณหาตี้เกิดขึ้นในจิตในใจ๋ของตั๋วเก่า ขับใส่หื้อไปทำในสิ่งตี้บ่ดีบ่งามต่างๆ คนในปัจจุบันนี้ ศรัทธาญาติโยมตังหลาย ผ่อเต๊อะ ละอ่อนต๋อนแตนลูกหลานเฮา สมัยก่อนนี้ผู้หญิงผู้ยางนี่นะ บ่ค่อยมีปัญหาในก๋าน เรื่องยาเสพติดก็บ่ค่อยมีนะ เรื่องของก๋านประพฤติผิดสิ่งต่างๆ เนี่ย บ่ค่อยมี ผู้หญิงนี่บ่ค่อยหันมีติดคุกติดตาราง บ่าเดี่ยวนี้เกิ่งต่อเกิ่ง ศรัทธาญาติโยม ตึงแม่ญิงป้อจาย เรื่องยาเสพติด เรื่องปล้นชิงวิ่งราว ตลอดเถิงอาชญากรรมในรูปแบบต่างๆ ก็มีนักขึ้นเพิ่มขึ้น แล้วก็สิ่งตี้คนสมัยก่อนเปิ้นว่า อันรักนวลสงวนตั๋วเองนะ โอ้ บ่าเดี่ยวเขาว่ารักนวลสงวนตั๋วหั้นบ่ได้กิ๋นหยังอะ อี้หว่า ก็เลยก๋ายเป๋นประเด็นเรื่องร้อนต่างๆ ในสังคมขึ้นมาเนาะ วันนี้ก็จะเล่าเรื่องปัญญา ปัญญาปารมีของพระสัมมาสัมพุทธเจ้าก็เป๋นปารมี ปารมีข้อตี้สี่ ศรัทธา ข้อตี้หนึ่ง ตานปารมี ข้อตี้สอง ศีลปารมี ข้อตี้สาม เนกขัมมปารมี ข้อตี้สี่ก็คือปัญญาปารมี ปัญญาปารมีนี้ก็เป๋นปารมีชั้นต้นชั้นธรรมดาอยู่นะ ศรัทธา ยังบ่ใจ้อุปปารมี ยังบ่ใจ้ปรมัตถปารมีเตื้อ อันนั้นเดี๋ยวค่อยว่ากั๋นต่อไปเนาะ ช่วงนี้อาตมากึ๊ดว่าจะนำเรื่องราวหมู่เนี้ยนะ มาเล่ามาแบ่งปั๋นหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายได้ฮับฟัง บางทีเฮาสวดปารมีต่างๆ เฮาก็นึกภาพบ่ออก พระองค์ได้ไปทำสร้างปารมีในเรื่องปัญญาปารมีเป๋นอย่างใด เนกขัมมะปารมีเป๋นอย่างใดในชั้นต้นเนาะ อันนี้เล่าชั้นต้นก่อน ชั้นก๋างเดี๋ยวค่อยว่ากั๋นในครั้งคราวต่อๆ ไป อาจจะบ่ต่อเนื่องนะศรัทธา อาตมาจัดรายก๋าน คือถ้าจะเอาว่า มะแลง 13 เถิง 17 นาฬิกามาอู้เรื่องนี้ มันก็บ่ได้จัดทุกวันเนาะ ฉะนั้นจัดรายก๋านบ่ได้ก็เอามาเล่าละ เพราะมันเป๋นเรื่องสามารถต่อกั๋นไปได้นะ ต่อกั๋นไปในชั่วโมงอื่นๆ ได้ เป๋นเรื่องจบในชั่วโมงไปเลย อันนี้วันนี้จะนำเรื่องราวของปัญญาปารมี ทรงบำเพ็ญเมื่อเสวยพระชาติเป๋นสัมภวกุมารนะ มาแบ่งปั๋นเล่าหื้อศรัทธาญาติโยมได้รับฟัง ในอดีตกาลเมื่อครั้งสมเด็จพระเจ้าธนัญชัยโกรพบรมกษัตริย์เสวยราชสมบัติอยู่ ณ นครอินทปัตมหานคร ท้าวเธอมีราชปุโรหิตผู้นึ่ง จึงปรากฏนามว่าสุจิรตะพราหมณ์ สุจิรตะพราหมณ์ องค์สมเด็จพระราชาธิบดี ทรงมีพระกมลสันดานผ่องใสประกอบไปด้วยพระราชศรัทธาในก๋านบำเพ็ญกุศล ทรงบริจาคตานและฮักษาศีลอยู่เป๋นประจ๋ำ ทรงดำรงตั๋วอยู่ในทศพิธราชธรรม ธรรมของพระราชา ทรงปกครองไพร่พราประชาชนข้าแผ่นดิน หื้อได้รับความสุขสำราญโดยทั่วหน้าตลอดมา วันนึ่งพระองค์ได้ตรัสถามปัญหา จื้อว่าธรรมยาคะนะศรัทธา แก่ท่านราชปุโรหิตสุจิรตะ ปุโรหิตจื้อยาก มาจื้อแก้วคำยังแควน จื้อสุจิรตะ เอวะศรัทธา ถามว่าท่านอาจ๋ารย์สุจิรตะ ข้าพเจ้าได้ราชสมบัติ ได้ความเป๋นใหญ่ปรารถนาครองราชสมบัติโดยธรรม ก๋านประพฤติธรรมเป๋นภารกิจของพระราชา เมื่อเป๋นจานี้จะทำจาใด จึงจะบ่ถูกนินทาทั้งในโลกนี้และโลกหน้า ทำจาใดจึงจะได้ยศทั้งในโลกนี้และโลกหน้า ท่านอาจ๋ารย์จ้วยบอกข้าพเจ้าโดยเถิด ข้าพเจ้าต้องก๋านฮู้ใจ๋ความแห่งธรรมสองข้อนี้ นี่ศรัทธา พระราชาเป๋นห่วงเรื่องก๋านโดนนินทา โอ้ ศรัทธา มีคนใดบ่โดนนินทาเนาะ พระราชาถามว่า เฮาจะอยู่จาใดตี้บ่ถูกนินทาทั้งโลกนี้และโลกหน้านะศรัทธา อยู่ในโลกนี้ปัจจุบันนี้ก็บ่ถูกนินทา ต๋ายไปแล้วเขาก็บ่นินทาตวยก้น หรือว่าไปอยู่ในภพหน้า ก็เตวดาหรือว่าคนตี้อยู่ในภพหน้าก็บ่จี้นาว่าหรือว่านินทาได้ อีกประก๋านนึ่ง จ้วยบอกข้าพเจ้าจิ่มเต๊อะนะ จะได้ยศทั้งในโลกนี้และเทวโลกอย่างใด นะ ในโลกนี้ได้ยศได้ศักดิ์เป๋นราชามหากษัตริย์ ในเทวโลกนั้นจะได้เป๋นยศเป๋นศักดิ์ตี้ดีแหมก่อ ด้วยธรรมะข้อใด ท่านอาจ๋ารย์ปุโรหิตสุจิรตะก็ได้ไขข้อ พยายามกึ๊ดอยู่นักหนาศรัทธา พยายามกึ๊ดก็บ่สามารถตี้จะแก้ไขปัญหานี้ได้โดยตนเอง จึงได้กราบทูลพระราชาไปว่า ตนเนี่ยมีสหายอยู่คนนึ่ง ซึ่งอยู่ในกรุงพาราณสี หันว่ามีความสามารถ มีความฮู้ มีปัญญาเฉลียวฉลาด อาจตี้จะสามารถวิสัชนาปัญหานี้ได้ สมเด็จพระราชาเจ้าผู้ใคร่ในธรรมก็ได้ส่งท่านสุจิรตะปุโรหิตไป พร้อมโดยแผ่นทองคำราคา 100,000 กหาปณะ สำหรับจดคำวิสัชนาปัญหานั้น ครั้นท่านสุจิรตะพราหมณ์ได้ไปถึงนครพาราณสี อันเป๋นตี้สำนักแห่งสหาย เมื่อไปถึงก็เข้าไปหาแล้วก็ไปอู้จ๋าถามปัญหาทันที บ่รอช้า สหายก็บ่สามารถจะตอบปัญหานั้นได้โดยตนเอง จึงได้บอกหื้อสุ จิรัตตพราหมณ์ไปยังสำนักของภัททการกุมารบุตรชายของตน เอ้า ตั๋วเก่ายังบ่ฮู้ บอกไปหื้อหาลูกแหมวะ ลูกสงสัยจะฉลาดกว่าป้อเนาะ ป้อก็คงจะฮู้ว่าบัดน้อยๆ นั่นลูกเฮามันลวกกว่าเฮา ถ้าจะฮู้ว่าอั้น ซึ่งเป๋นคนเก่งกาจในเชิงวิทยาการเป๋นยอดเยี่ยมผู้นึ่ง เมื่อท่านพราหมณ์ได้รับทราบอย่างอั้นก็เดินทางไปหาภัททการกุมาร ไปเถิงก็ได้เล่าพฤติการณ์หื้อฟังพร้อมกับถามปัญหาและเตรียมตี้จะจดกำวิสัชนาแก้ไข แต่ภัททการกุมารก็บอกว่า โอ้ บัดนี้กะ ผมนี้มีจิตใจ๋ขุ่นมัว มัวหมองบ่ผ่องใสท่านอาจ๋ารย์ ผมนี้ติดมัวฮักผู้หญิงคนนึ่ง เพราะมัวแต่ปองรักผู้หญิงคนนึ่ง และก่ำลังคำนึงเถิงแต่อิสตรีอยู่ มีราคะความก๋ำหนัดกัดกลุ่มในดวงใจ๋ จึงมีสมองบ่ผ่องใส บ่สามารถจะแก้กำปัญหานี้ได้ ตี้ท่านอาจ๋ารย์ถามนี้ ตี้พระราชาถามมานี้ จิตใจ๋ผมขุ่นมัวล้ำไป บ่สามารถจะคิดพินิจพิจารณาได้ แล้วก็ส่งท่านครูเฒ่าสุจิรัตตพราหมณ์ไปถามสัญชัยกุมาร ซึ่งเป๋นน้องของตนแหมกำ และเป๋นคนตี้เก่งอีกเหมือนกั๋น ครั้นท่านพราหมณ์ไปเถิงสำนักสัญชัยกุมารแล้ว ท่านพราหมณ์ก็ต้องประสบความผิดหวังอีกครั้งนึ่ง โดยว่าสัญชัยกุมารผู้หนุ่มนั้นก็ก่ำลังมีดวงใจ๋ขุ่นมัว มัวหมองบ่ผ่องใส เพราะมัวครุ่นคิดแต่เรื่องอิสตรี หรือว่าติดผู้หญิงนั่นเองศรัทธา ไปแหมคนนึ่ง จึงบ่สามารถตี้จะแก้ปัญหาอันละเอียดสุขุมลุ่มลึกนั้นได้ แต่สัญชัยกุมารก็ยังมีน้ำใจ๋เอื้ออารี ได้ส่งท่านพราหมณ์สุจิรัตตพราหมณ์ไปถามปัญหากับน้องจายของตนแหมคนนึ่ง ซึ่งมีนามว่าสัมภวกุมาร อันว่าสัมภวกุมารผู้นี้มีวาสนาบารมี เนื่องโดยว่าเป๋นพระโพธิสัตว์มาบังเกิด ฉะนั้นจึงปรากฏว่าเป๋นผู้ตี้มีปัญญาเฉลียวฉลาดว่องไวยิ่งนัก เป๋นตี้รักใคร่และเป๋นผู้ตี้นำความภาคภูมิใจ๋มาหื้อแก่ประชาชนชาวเมืองพาราณสี โดยเหตุนี้เมื่อท่านสุจิรัตตพราหมณ์เดินตางไปยังสำนักสัมภวกุมารในก๋านครั้งนั้น จึงมีเหล่าประชาชนติดต๋ามไปโตยเป๋นอันมาก เพื่อใคร่ตี้จะซักฟัง เพื่อตี้จะได้ฟังก๋านวิสัชนาปัญหา และเมื่อพราหมณ์ไปเถิง หลังจากสนทนากั๋นแล้ว ปฏิสันถารกั๋นเพียงเล็กน้อยแล้ว ก็เริ่มถามปัญหาตี้สมเด็จพระราชาธิบดีธนัญชัยโกรพผูกหื้อทันที ตี้เปิ้นฝากถามมานั้นทันที สัมภวกุมารผู้เปลืองปราชญ์เมื่อได้สดับปัญหาก็ตอบเป๋นใจ๋ความว่า พระราชาธิบดีผู้ใคร่ธรรม บ่ประสงค์จะหื้อต๋นถูกนินทาทั้งในโลกนี้และโลกหน้า ควรปฏิบัติดังนี้ คือ ข้อตี้นึ่ง หื้อทำความดีในเวลาตี้นึกได้ นะ ศรัทธาจ๋ำดีๆ นะ ทำความดีในเวลาตี้นึกได้ นึกอะหยังก็แล้วแต่ตี้เป๋นความดีน่ะ เป๋นสิ่งตี้ดี เวลานึกได้ก็ทำเลย นะ เปิ้นเรียกว่าทำทันที นะ บ่รีรอ ข้อตี้สอง หื้อนึกเถิงขันธ์ห้า คือรูป เวทนา สัญญา สังขาร วิญญาณ ว่าเป๋นของบ่เที่ยง รูปตี้ปรากฏขึ้นนะ ศรัทธา รูปตี้ปรากฏขึ้น เวทนาสุขทุกข์ บ่สุขบ่ทุกข์นะ ตี้เกิดขึ้น สัญญาความจ๋ำได้หมายรู้ต่างๆ สังขารก๋านปรุงแต่งต่างๆ สังขารตี้มีใจ๋คล่อง สังขารตี้บ่มีใจ๋คล่อง ล้วนตี้มีก๋านปรุงแต่งทั้งนั้น แล้วก็วิญญาณก๋านรับรู้ตางอายตนะตังหลายเหล่านี้เป๋นของบ่เตี้ยง ว่าขันธ์ห้าเป๋นของบ่เตี้ยง ข้อตี้สาม หื้อละมิจฉาทิฏฐิเสีย มิจฉาทิฏฐิก็คือความเห็นผิด เป๋นความเห็นผิด ความเห็นผิดเรื่องอะหยังพ่อง ศรัทธา ความเห็นผิดในเรื่องของกรรมบ่มีจริง ทำดีบ่ได้ดี ทำชั่วบ่ได้ชั่ว คนเฮาเกิดมาแล้วต๋าย ต๋ายไปแล้วก็สูญ เนี่ย ศรัทธาญาติโยม กึ๊ดอย่างอี้ ถ้ากึ๊ดอย่างอี้ ทำอย่างอี้ เดี๋ยวก็ก๋ายเป๋นคนเป๋นมิจฉาทิฏฐิ มิจฉาทิฏฐินะ ถ้าคนเฮามีความกึ๊ดหยั่งลงในเรื่องนี้ว่า โอ้ กรรมบ่มีจริง ทำดีบ่ได้ดีจริง ทำชั่วบ่ได้ชั่วจริง บ่แน่บ่นอนหรอก อี้น่ะ ต๋ายไปแล้วสูญ หรือว่าต๋ายไปแล้วเกิด เนี่ย เป๋นคนเกิดเป๋นมนุษย์ ต๋ายไปก็ต้องเกิดมา ก็ต้องได้เป๋นมนุษย์แหม ถ้ากึ๊ดอย่างอี้หยั่งลงไปในทางเดียวแบบนี้ บ่กึ๊ดเถิงเหตุปัจจัยอย่างอื่น อย่างอี้แสดงว่าเป๋นมิจฉาทิฏฐิ หันผิดนะ ศรัทธา ข้อตี้สี่ อย่าละกุศลกรรมอย่างเด็ดขาด กุศลกรรมก็กรรมดีตังหลาย กุศลกรรมบถ 10 ประก๋าน อย่าได้ละเป๋นอันขาด ถ้าบ่อยากถูกนินทา ทั้งโลกนี้และโลกหน้า ข้อตี้ห้า บ่ควรกระทำสิ่งบ่เป๋นประโยชน์ทั้งในโลกนี้และโลกหน้า ทั้งในเวลาตี้มีพระชนมายุอยู่ในขณะนี้ และทั้งในเวลาตี้หาพระชนมายุบ่ได้แล้ว ห้าข้อตวยกั๋น ศรัทธา เมื่อปฏิบัติได้เช่นนี้ สมเด็จพระราชาธิบดีพระองค์นั้นย่อมจะบ่ทรงถูกนินทา ทั้งในโลกนี้และโลกหน้า และย่อมจะทรงได้ยศทั้งในโลกนี้และเทวโลก นี้คือความแห่งธรรมข้อตี้นี้ ข้อตี้หนึ่งนี้ ครั้นสัมภวกุมารตอบปัญหาจบลงดังนี้แล้ว ประชาชนก็ส่งเสียงกั๋นอึงคะนึงด้วยความยินดีและปอใจ๋ ตบมือโห่ร้องสาธุการ บางก็ยกธงขึ้น บางก็ดีดนิ้วมือเปาะแปะเปาะแปะ ดีใจ๋ แสดงความสรรเสริญในก๋านวิสัชนาของสัมภวกุมาร บางก็ยงเครื่องแต่งก๋ายไปบูชาสัมภวกุมาร ครั้นความทราบเถิงสมเด็จพระเจ้าพาราณสีผู้ทรงยศ พระองค์ก็พระราชทานยศอันยิ่งใหญ่เพื่อบูชาปัญญาของสัมภวกุมารในครั้งนี้ ฝ่ายสุจิรัตตพราหมณ์เฒ่า ผู้ซึ่งนำปัญหามาแต่แดนไก๋ ก็ได้ปู๋จาปัญญาสัมภวกุมารด้วยทองคำ 1,000 ลิ่ม แล้วเขียนคำวิสัชนาปัญหาลงในแผ่นทองคำราคา 100,000 ตี้ต๋นนำมาแล้วเดินทางกลับไปยังประเทศของตน ครั้นเถิงจึงนำคำวิสัชนาขึ้นทูลเกล้าถวายสมเด็จพระราชาธิบดีธนัญชัย เคารพต๋ามพระราชประสงค์ ท้าวเธอก็ทรงปฏิบัติธรรมอันล้ำค่า อันล้ำค่ามิได้เหล่านั้นทุกประก๋าน เมื่อเถิงก๋านสวรรคตแล้ว ด้วยอำนาจแห่งกรก๋านกุศลตี้พระองค์ได้สั่งสมอยู่เป๋นนิจ ก็สัมฤทธิ์ผลหื้อพระองค์ไปอุบัติเกิดเป๋นเทพบุตรเสวยทิพย์สมบัติเป๋นสุขอยู่ ณ สวรรค์เตวโลก เท่าตี้กล่าวมานี้เป๋นก๋านสร้างปารมีด้านปัญญาปารมีแห่งองค์สมเด็จพระชินสีห์สัมมาสัมพุทธเจ้าเพียงชาติหนึ่งเท่านั้น ศรัทธา ความจริงเรื่องก๋านสร้างปารมีนี้บ่ใจ้ว่าพระองค์ได้สร้างแต่เพียงชาตินี้ชาติเดียว โดยตี้แท้ทรงสร้างมามากมาย หลายหมื่นหลายแสนจ๋นนับชาติตี้เกิดบ่ถ้วน ฉะนั้นจึงต้องเข้าใจ๋ว่าพระชาติต่างๆ ตี้นำมาเล่าไว้ในตี้นี้เป๋นแต่เพียงตั๋วอย่างเท่านั้น เช่นในเรื่องนี้เป๋นตั๋วอย่างของก๋านสร้างสมปุญญาปารมี ไปถามพราหมณ์ปุโรหิตผู้ใหญ่แล้วยังบ่ได้ ศรัทธาญาติโยม เนี่ยจะได้บ่หื้อถูกนินทาตึงในโลกนี้และโลกหน้า ท่านอาจ๋ารย์บอกข้าจิม ปุโรหิต บ่ได้ก็บอกว่าบ่ได้ ตอบบ่ได้ บ่พยายามจะฝืนนะ บ่พยายามจะฝืน บ่ได้เป๋นอย่างคนบ่าเดี่ยวนี้ โอ้ ตอบบ่ได้ พยายามจะเอาขี้ข้างเข้าถูเซาะอะหยังมาตอบหื้อได้นะ ศรัทธา อันนี้เปิ้นว่าเปิ้นนึกบ่ออกตอบบ่ได้ ก็ไปเซาะหาคนตี้เก่งกว่า โดยตี้บ่ต้องมากั๋วเสียหน้าเสียต๋า อายอย่างต่างๆ เนาะ อันนี้คือนักปราชญ์จริง ผู้ฉลาด ผู้รู้จริง ฮู้ว่าอันใดตี้ตั๋วเองบ่ฮู้ พอบ่ฮู้ก็บอกบ่ฮู้ บางพ่องนี้บ่ฮู้บอกว่าฮู้ ทำหื้อเจ้านายเดือดร้อนก็มี อันนี้บ่ฮู้ก็บอกว่าบ่ฮู้ เออ ไปถามราชกุมาร ไปถามกุมารต่างๆ คนตี้มีผญาปัญญา ทีแรกไปหาเปื้อนเนาะ ไปหาเปื้อน เปื้อนก็บอกว่า โอ้ สุดวิสัย ข้าตอบบ่ได้เปื้อนเหย แต่ลูกข้านี่นะ มันสิจะหม้อกว่าเฮ้ย มันถ้าจะฮู้ ไปหาลูกเก๊า ลูกเก๊าตอบบ่ได้ ลูกคนถ้วนสองก็ตอบบ่ได้ คนถ้วนสามก็ตอบบ่ได้ เพราะว่าเขาก่ำลังมัวเมาลุ่มหลงอยู่ในอิตถีเพศ หรือว่าสตรีเพศ มีความรักอยู่นั่นเอง ศรัทธา ป้อจายตี้มีความรักก็ดี แม่ญิงตี้มีความรักก็ดี จิตใจ๋มันหมกมุ่น มันบ่ปลอดโปร่ง บ่ผ่องใส บ่สามารถจะวิสัชนาปัญหาได้ ไปหาน้องผู้น้อยตี้สุด น้องหล้า เออ อันนี้เปิ้นตอบได้ว่ะ ศรัทธา จื้อว่าสัมภวกุมาร ก็คือพระโพธิสัตว์เจ้าได้มาเสวยพระชาติเกิดเป๋นสัมภวกุมารนั่นเอง ได้ตอบปัญหา คลายปัญหา คลี่ปัญหา หื้อราชาธิบดีตี้ถามปัญหามาได้ความกระจ่างแจ้งและนำไปปฏิบัติ ศรัทธาจ๋ำได้เนาะ ข้อตี้หนึ่ง ทำความดีในเวลาตี้นึกได้ หื้อทำเลย ถ้านึกได้ปุ๊บ บ่ทำปุ๊บ เออ เวลาผ่านไปก็จะถูกนินทา พระราชานี้มีโอกาสทำดีบ่ทำ เนี่ย อันนี้นึกได้อะหยังตี้เป๋นความดีรีบทำทันทีนะ หน้าตี้ของพระราชา หน้าตี้ของมนุษย์ก็คืออย่างเนี้ย ศรัทธา อะหยังเป๋นคุณงามความดี มีโอกาส มีเวลา ก็ฮีบคิดฮีบทำ ข้อตี้สอง หื้อนึกเถิงขันธ์ห้าโดยความบ่ประมาท รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย เป๋นของบ่เตี้ยง เกิดขึ้น ตั้งอยู่ ดับไป เป๋นกฎของไตรลักษณ์ อันนี้ก็เข้าในกฎของไตรลักษณ์ของตางพุทธศาสนาของเฮา พระพุทธองค์ก็ถือว่าเป๋นผู้สัมมาทิฏฐิมาตั้งแต่เป๋นพระโพธิสัตว์แล้ว ศรัทธา ข้อตี้สาม ละมิจฉาทิฏฐิ อันนี้ก็สำคัญ ความหันผิดเป๋นเรื่องใหญ่สำหรับคนทุกคน ถ้าหันผิดก็ทำผิด กึ๊ดผิดทำผิดเนาะ ถ้าหันถูกก็จะกึ๊ดถูกทำถูกในตี้สุด ข้อตี้สี่ อย่าละกุศลกรรมอย่างเด็ดขาด ถ้าบ่อยากนินทา ต้องสั่งสมบุญสั่งสมกุศล อย่าละกุศลกรรมเด็ดขาด ก๋านกระทำความดีทางก๋าย ทางวาจา ทางใจ๋ คือกุศลกรรมบถตังหลาย นับได้ 10 ประก๋าน ก๋านฟังธรรมเป๋นนิจ อยู่ใก้ชิดพระธรรม ก๋านสนทนาธรรม ก๋านได้ฟังธรรมเหล่านี้ ก็เป๋นนึ่งในกุศลกรรมบถเช่นเดียวกั๋น ศรัทธา ศรัทธาอี่ป้ออี่แม่ก็ถือว่า โอ้ อาบน้ำฟังธรรมทุกวันทุกวัน ก็ยังกุศลหื้อถุงพร้อมแก่ต๋นแก่ตั๋ว แล้วข้อสุดท้าย บ่ควรกระทำสิ่งตี้บ่เป๋นประโยชน์ทั้งในโลกนี้และโลกหน้า ทั้งในเวลาตี้มีอายุอยู่แล้วก็ต๋ายไปแล้ว โอ้ ต๋ายไปแล้วนี่บ่ดีบ่ดีก็สั่งคนไว้นะ หื้อทำอย่างอั้น หื้อทำอย่างอี้ หื้อป้อ หื้อแม่ หื้อแม่เน่อ อย่า สิ่งอาจจะไปทำสิ่งบ่ดีก็ถือว่า โอ้ ขนาดต๋ายไปแล้วยังสั่งความทำสิ่งบ่ดีอยู่ ฉะนั้นพระโพธิสัตว์ก็เลยตักเตือนว่าบ่ควรกระทำสิ่งบ่เป๋นประโยชน์ทั้งในโลกนี้และโลกหน้า ทั้งในเวลาตี้มีอายุ แล้วก็ต๋ายไปแล้ว ห้าประก๋านตวยกั๋น ศรัทธา ก็เป๋นตี้ยอมฮับของสุจริตพราหมณ์ และก็พระราชาเมื่อได้ฟังก็ปฏิบัติต๋าม จึงทำหื้อพระองค์ได้ไปเกิดในเทวโลก อยู่สุขสำราญในทิพย์วิมาน เป๋นพระราชาอยู่ก็บ่ถูกนินทาตลอดพระชนม์ของพระองค์ อันเนี้ยศรัทธา ปัญญาบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเมื่อครั้งตี้เป๋นพระโพธิสัตว์เจ้าบำเพ็ญบารมี ปัญญาบารมีอยู่เนาะ จบไปนึ่งเรื่องศรัทธา แงะผ่อเวลาเสียเล็กน้อย เวลาเต้าใดแล้ว โอ้ อ่ะ ชั่วโมงแรกนี้จะเปิดโอกาสหื้อศรัทธาได้โทรมาสนทนาอู้จ๋ากั๋น อ้าว ใผมีเรื่องราวดีๆ ฟังแล้วเป๋นอย่างใดพ่อง ฟังแล้วเข้าใจ๋ดีก่อ ฟังแล้วจ๋ำได้ก่อ ใผจ๋ำได้ห้าข้อหื้อรางวัลตี้นึ่ง ซื้อหวยมานึ่งใบ อ้าว ใผตอบได้ห้าข้อ อ้าว ใผจ๋ำได้พ่อง ข้อตี้นึ่งว่าอย่างใด พระราชาธิบดีถามว่าผู้ตี้บ่ถูกนินทาทั้งในโลกนี้และโลกหน้าควรปฏิบัติอย่างใด มีอยู่ห้าข้อตวยกั๋น อ้าว ลองตอบหื้อฟังสักข้อลอ ได้ข้อใดพ่อง 0808844173 อ้าว ศรัทธาญาติโยม 0808844173 เน่อ โทรมาได้เลย มาสนทนา มาอู้มาจ๋ากั๋น มาแจ้งผลก๋านฮับฟังบ่ได้ก็ได้ อี่แม่ฟังแล้วจ๋ำบ่ได้อะ แต่ฟังแล้วเข้าใจ๋ดี แต่จ๋ำไม่ได้ ถ้าจ๋ำได้ก็บอกมาเสียดีๆ เจริญปอนแม่ขจร ปิ่นใจล่า ค่ะ เขาว่าใผได้เหล้าเฮานี่ได้มี เป๋นไปบ่ได้เนาะ เป๋นไปได้กาเนี่ยกา อย่างอั้นพระโพธิสัตว์เปิ้นบอกนี่กา ถ้ากึ๊ดได้เหมือนเรื่องความดี หื้อทำความดีในเวลาตี้กึ๊ดได้เอีย กึ๊ดได้ทำเลยเอีย เขาทำแล้วนะ ฮะ เขาทำแล้ว เขาทำแล้ว เออ มันก็มีหลายอย่างอยู่ลูก มันมีหลายอย่าง นึกเถิงขันธ์ห้าน่ะ นึกเถิงขันธ์ห้าว่าเป๋นความบ่เที่ยง เขาตึงเอาว่าเฮาทำบ่ดีน่ะ เออ นั่นน่ะ มันก็เฮาเป๋นปุถุชนเนาะ มันก็ธรรมดา อันนี้เปิ้น คนตี้ปฏิบัติแต๊ๆ มันก็ยากอยู่เนาะ เออ อย่างสมมุติว่าอย่างแม่เป๋นอย่างกับวัดนี่กะ จะไม่ไปแค่เน้ยน่ะ ถ้ามันยินมา โอ้ เนี่ยเอานาอีก เขาว่าแม่ เออ เออ นะกะ เฮาเนี่ยเอาบุญ เขาว่าเนี่ยเอานา เฮาโขดก็บ่โขด เขาว่าเนี่ยเอานาน่ะ เออ โขดก็ บ่โขด เออ บ่โขดก็ได้บุญ บ่โขด ถ้าโขดก็บ่ได้นักนะ เออ บ่ต้องโขดมัน เขาบ่ฮู้นะ เขาบ่ใจ้เฮา เฮาบ่ใจ้เขา แล้วแต่เขาเนาะ อันนินทากาเลเหมือนเทแกลบเอี่ย เปิ้นว่า น่ะ สาธุ สาธุ เอาบุญฮักษา เอาแม่ยายพรเนาะ เลยเกยถูกนินทาก่อ ฮะ ยายพร ฮะ เกยถูกนินทาก่ำเกย เฮ้ย บ่เกย อ๋อ อีกะ อีกะ เน็ตนี่ เนี่ย ยังได้พ่อง บ่หื้อถูกนินทา โอ้ เฮาจะไปนี่เปิ้นกา เปิ้นเนี่ย เอาไป เงินแจ่มใสอะ เขา เออ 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 เขาตึงนินทาล่ะ เขาก็นินทาว่ายายพรยิ้มวันค่ำวันค่ำ ลางเป๋นผีบ้าก้าเอกอะ ฮะ มี มี มีล่ะ โอ้ ดีกะ โอ้ อีกะ อีกะ เดี๋ยวมาเล่า โอ้ เขาถาดอะ โอ้ อีกะ เอาวางเจอ เออ เออ เอาไปเปิ้นเจิญไปไหนไปหมดอะ โอ้ นี่ เอ๊ะ แอลเขาเจ้าเลยบ่ เขาตึงเดือยอ่ะ โอ้ ล่ะ มีห้าข้อนี่จ๋ำข้อใดพ่องได้เกีย เออ เดี๋ยวเที่ยงเอาเนี่ยบาท โอ้ หมดถ่า หมดถ่าเลย หมดถ่าเลย นี่ก็ไปเที่ยวบ้านนี่หละ เออ ดีมาเนี่ย เออ โทรมา จะโทรมาก็โทรมาเถอะ เออ โทรมา ไอ้ก้องเปิ้นบอกโทรอะ เต็กทันทีอะ เออ ฮะ ฟังแล้วบ่ฟังเหีย เออ ไม่แช่แต๊บดีกะ ฮึ อันนี้เมาเนี่ยกาเนี่ย เออ เมา เมาอย่างล้ำเหลือเนี่ยกาเนี่ยงาน ก็จะดังบ่อยนักอะ โอ้ อ้าว อ้าว สาธุบุญฮักษาแม่ยายพร เจ้า นมัสการเจ้า เดี๋ยวจะนินทายายพรก่อนก่อ ยายพรนี่โทรเก่ง โทรติดทุกครั้ง บ่ค่อยฟังเหียนี่ เอ๊ะ อย่างใดเนี่ย แล้วก็โทรติดเนี่ยนะ แม่ยายพร แม่ยายพร ร้องวัวแดง สันกำแปงปู้นเน่อ ร้องวัวแดงนี่ต๋อนก่อนนี้ เดินเนาะ เปิ้นไปต่างไก๋ไปอย่างต่างๆ เดินเอาม้า เดินเอาต่าง เดินจากสันกำแปง ร้องวัวแดงนี่นะ ข้ามไปตางเมืองปานปู้นนะ เออ ป้ออาตมาเป๋นป้อก๊าเมื่อก่อนเล่าหื้อฟังนะ เดินไปสันกำแปงว่ะ เออ ร้องวัวแดงนี่จ๋ำจื้อได้ตั้งแต่น้อยๆ ปู้นละ เปิ้นมีงัวแดงนักเนาะ เปิ้นเลยว่าร้องงัวแดงนะ งัวแดง งัวกระทิง งัวแดงอย่างหมู่เนี้ยกั๋นเนาะ ศรัทธา อ้าว ศรัทธา 15 นาฬิกา 55 นาทีเนาะ เอ้า ขอบคุณกับศรัทธาสาธุชนคนดีตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามบ่ายจบไปแล้วนั้น เรื่องปัญญาปารมีของพระพุทธเจ้า ในพระชาติตี้เกิดเป๋นสัมภวกุมาร สัมภวกุมาร ได้ใช้ความฉลาดปราดเปรื่องแก้ไขปัญหาของพระราชาพระองค์นึ่ง ตี้ได้ถามว่า ถ้าบ่อยากจะถูกนินทาทั้งในโลกนี้และโลกหน้า ควรจะปฏิบัติตั๋วอย่างใด ซึ่งสัมภวกุมารก็บอกว่า ข้อตี้นึ่ง ทำความดีในเวลาตี้นึกได้ ข้อตี้สอง นึกเถิงขันธ์ห้า ก็คือรูป เวทนา สัญญา สังขาร และวิญญาณว่าเป๋นของบ่เตี้ยง เกิดขึ้นตั้งอยู่ดับไป เจริญปอนแม่สมคิดปัญญาคำ ไหว้สาเจ้า พระอาจารย์ เจ้า โยมแม่สบายดี กำลังมาเปิดฟังเนี่ยเจ้า เออ ปะกั๋นเนาะ วันตี้ 15 เจ้า 16 17 วัดหยังอ้อ วัดไหน วัดเหม่งเมืองมนเนี่ยบ่ได้ไปเจ้า แต่ เอ้า ฟังก่อนไปแล้วเจ้า โอ้ อย่างใดนี่ เบลหลักงักนี่ หึ เนี่ย สามขาสี่ขาเนี่ยเจ้า โอ้ สามขาสี่ขา เอาขว้างเหียเต๊อะปะ ลุกหล่นเลย ลุกหล่นเลย เอาขว้างกั๋นนะเจ้า เดินคนเดียวบ่ได้ เออ บ่เป๋นหยัง แต่ว่า โอนไปฮอมเปิ้นเหียเจ้า ทำบุญเหีย100 นะเจ้าเนาะ เอ๊ะ ถ้าแล้วเฮาไปบ้านหยังไอ้แม่ ทราย บ้านทรายศรีปีดาเนี่ยจ๊ะ แม่นก่อ อันนั้นบ้านแหลงศรีปีดา เออ บ้านแหลง เจ้า บ้านแม่ติ๊บ เออ แม่ติ๊บ อีแม่บ้านทรายล่ะ อยู่ไก๋กั๋นก่อ เจ้า ไก๋เจ้า มันต้องผ่านบ้าน ไอ้หยังก็หัวงาน บ้านทรายมูลมาแหมกำก่อนเจ้า โอ้ มีโอกาสจะไปหาเนาะ ไก๋ก็ใค่หัน เจ้า อัน เจ้าอยากรบกวนถามพระอาจารย์นะเจ้า ว่าหลวงพ่อวัดบุญญาวาสเนี่ย เปิ้นได้94 แล้วเปิ้นได้กี่พรรษาเนี่ยเจ้า 94 ได้อยู่ 74 ก่อนนะ 74 พรรษานะ 74 พรรษานะเจ้าเนาะ เออ มันลืมเจ้า เออ ลืมก็แล้วไป บ่ได้เจ้า ลืมบ่ได้เจ้า จะแล้วไปบ่ได้เหรอเจ้า เดี๋ยวนี้ลืมแล้วยังนี่ ฮะ บอกเดี๋ยวนี้ลืมก่อ 94 74 พรรษาเจ้า เจ้า เจ้า 94 เจ้า 74 อายุซาวเปิ้นบวชอะ อีแม่ก็หักเอาก่ะ 90 90 ลบ 20หั้นก่ะ ฮะ อายุครบซาวเปิ้นอุปสมบทอะ อุปสมบทปุ๊บก็นับพรรษาหนึ่ง อ๋อ ไปอะ เออ อ๋อ นับตั้งแต่อายุซาวขึ้นมา เออ เนาะเจ้าเนาะ ใจ้ ใจ้ เป๋นเต้าเฮือ อ๋อ 74 เจ้า อะเนาะ เนาะ ก็เออ นั่นเนาะ เออ แล้วฟังว่าจะบ่ได้จดไว้ เลยลืมไปเจ้า เออ ว่า เออ เดี๋ยวรบกวนถามพระอาจารย์ก่อน โอ้ ได้ก่ะ ได้ก่ะ แล้วเดี๋ยวนี้จัดอยู่เวียงก็อยู่ไหนอะเจ้า จัดอยู่เนี่ย วัดบรรพตสถิตเนี่ยแม่เจ้า อ๋อ เจ้า ชีพจรบ่ลงเท้าเนาะเจ้าเนาะ เออ บ่ลงเท้าเตี้ยนะ มันจะลงเกิบ สาธุ แต่ว่าก็ไปงานขาวดำนครสวรรค์ปู๊นเจ้า โอ้โธ่ ไปไก๋เหีย ไหนว่าไปไหน เจ้า มันได้อะ ไปหยังนครสวรรค์ปู๊นดู ไปรถตู้เจ้า เออ ดีก่ะ ดีก่ะ รถตู้ มันจะได้ก็บ่ดีเจ้าเนาะ ญาติ คนเฮามันต่อกั๋นอยู่นี่แหม คนอายุได้74 เจ้า เปิ้น เจ้า ย้ายไปอยู่ปู๊น ก็เปิ้นพอดี เปิ้นเป๋น เปิ้นหยังมากะ เฮาก็นับถือเปิ้นอย่างปี้เอ้ยเฮาเนี่ยเจ้า โอ้ เจ้า ก็เลยไปเจ้า เออ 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 เปิ้นเผาตะวาเจ้า อ๋อ เจ้าแม่ เจ้า เจ้า สาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ เปิดมาฟัง สาธุ พอดี จับ จับ เจริญปอน โยมแม่เกสร วันนี้ฮ้องจื้อถูก วันนั้นฮ้องว่าหยังก่อ ฮะ วันนั้นฮ้องว่าใดก่อ ไกสร ไกสร เดี๋ยวนี้แม่ว่าแม่จะฮ้องมาหยังก่อตี้วัดปากทางเจริญอะ ปากทางเจริญนี่เปิ้นจะเยียะนั่นก่ะ อีแม่ แม่นก่อ ธรรมาสน์ก่อ ตี้เฮาจะเอาไปถวายหลวงป้อ ธรรมาสน์ เออ เจ้า ได้ก่ะ ถ้าฮ้องมาตังท่านได้ก่อ เออ ตังลำปางนี่ฮ้องตี้เฮาเนี่ย เออ ลำปางเปิ้น 536 309 5491 เนาะ Yes sir แม่นแล้ว อ๋อ แม่ไกร ครับ แม่เกสร ไกรวุฒิ บ้านการกนก โอ้ ครับ อีแม่อยู่เจียงใหม่ปู๊นนี่ อยู่เจียงใหม่ก่ะ อ๋อ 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 ได้ก่ะ จะฮ้องตี้เฮานี่ก็ได้ อีแม่เบอร์ มีเบอร์เฮาแล้วก็ฮ้องนี้ เออ โอนมา เจ้า เฮาก็จะจดจื้อไว้ เจ้า เออ อีแม่ เปิ้นเอาวัน เอ้ย เดือนมีนาปู๊นแม่นก่อ เออ มีนา วันตี้ 20 มีนา แต่เดี๋ยวนี้สั่งละ สั่งของเรียบร้อย ถ้าได้มาก็จะไปจ่ายเปิ้นเลย แล้วแม่จะฮ้อง200เด้อ อ๋อ เจ้า อีแม่จดหื้อเน่อ เอาจดเลย แม่โอนไปแม่ โทรแจ้งแหมกำเนาะ เจ้า ได้เลยแม่ จะจดไว้ก่อนละ จะอ่านไว้ก่อนละ เออ เจ้า สาธุเจ้าแม่ เจ้า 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 จ้า แม่เกสร ไกรวุฒิ บ้านการกนก แม่เกสร ไกรวุฒิ เจริญพร นมัสการต้านมหา อันนี้ก่ำลังโทรหาลูก อัน โอ้ ดู ก่ำลังได้วันนี้ แม่กำปานอยู่ฝางเพ่นะ หั้น โอ้ อยู่ฝางปุ้นอี้ ท่านมาหา ออกวันพฤหัส อิ่มใจ๋เหรอเมื่อวานน่ะ เออ เต้า เออ เมื่อวานออกวันพฤหัส วันพูกปุ้นนะ วันนี้อาจ๋ารย์ใหญ่ท่านพระครูอภิวัฒนวิกรมมีงานนะ อี่แม่ เปิ้นแจ้งมาว่าท่านมาหาจัดรายก๋านแตนจิมเอี้ย ท่านพระครูอัน วาแก้วนี่ก็เปิ้นมีงานนั้นน่ะ ก็เปิดฟัง เปิ้นว่าจะถ่ายทอดอันธรรมนั่นนะ ธรรมหลวงนะ อยู่แม่ก็เปิดฟังเมื่อใดก็มีก้าอันเพลงเพลินเพลิน แดนนั้นตี้เรื่องพระพุทธเจ้า เออ เออ ถ่ายทอดสักกำอ่ะ โอ้ แล้วก็เดี๋ยวนี้ถ่ายทอดเฮาอยู่กะ ออกอยู่เจ้า ออกอัน วัดพระบาทอุดมนะ เออ ออกตุ๊เจ้าลำปางออกเนาะ เมื่อคืนก่อนเตี้ยก่อนไหลไป เออ เออ เจ้า จะคืน แต่เจ๊าก็ออกแต่ คือวันจันทร์วันอังคารแต่เจ๊าเนาะ จ้า จ้า อี่แม่ แต่เจ๊านี่วันอังคารก็ออกแตนเปิ้นนะ โอ้ แม่ไปไหน วันพุธ บ่ได้นะ เปล่า อยู่อันไปไหนก็ถูกได้ขอซ้อนรถพ่วงเขาไป โอ้ เออ บ้านอยู่ตางใดนี่ บ้านอยู่แม่ใจเหนือเพ่ แม่ใจหมู่ 8 เพ่ จื้อแม่หยังก็ วงเวียง แม่คำปันสมองดีเนี่ย คำปันสมองดีพร้อม เออ สมองดี ข้ามาหา ฮะ อยู่คนเดียวได้ 15 ปี๋ละ โอ้ อี่ป้อไปไหนอ่ะ อี่ป้อเสียเมื่อ 51 โอ้ 51 10 กว่าปี๋ โอ้ 15 ปี๋ตะ ลูกแม่สามคน แม่ญิงตึงสาม โอ้ ไปไหนกั๋นเบิด ไปแต่งงานอยู่ต้นผึ้งกู้คน ตำบลโป่ง อยู่ชัยปราการคน ละคนล่าอยู่เจียงใหม่ คนล่าซ้ำมาเสีย เออ ละแม่เมื่อ 64 นี่ เออ นั่น นะแม่ฟัง โอ้ ตี้ท่านมาหาว่า คือทำใจ๋นะแม่ ข้าทำบ่ค่อยได้แม่ น้ำต๋าหลั่งเนี่ย ฟัง โอ้ ว่ามันง่าย แต่ทำมันยาก เออ แต่ว่าต้องทำเนาะ เออ ทำมันยากก็ก้อยทำไป อี่แม่ ก้อยทำไป ได้กับบ้านน้ำจองนี่ได้อยู่ ก็อันบ่ล่ำอยู่บ้านนะ พอฮู้มันก็จะไห้อะกะ นั่นน่ะ เฮาจิตใจ๋อ่อนไหว บ้านน้ำจองนี่ เออ เออ น่ะ ขายอาหารต๋ามสั่ง มีหน้าบ้านนี่ยังแควนหน่อย อ๋อ เจ้า เจ้า บ้านหยังก็บอกกำกำเหรอ แม่ใจเหนือ หมู่ 8 ตำบลเวียง แม่ใจเหนือ หมู่ 8 มีก้าใจ๋อะ ถ้ามาหาไปนี่นะ เออ อยู่ได้ ก้าหาป่วยเมื่ออันตุลา 65 นี่มันได้เจ้า โอ้ ล่ะ เออ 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 ลูกอันตี้อยู่ชัยปราการเอาไปยา แล้วก็อันปิ๊กมาอยู่บ้านได้ไปกายภาพอัน มาได้ปี๋ป๋ายละ โอ้ เจ้า เจ้า เออ อดทนเนอะ ต่อสู้ไป ค่ะ ฟังทุกวันน่ะ จด โอ้ ถ้ามาหามันเอาบอกไว้มัน โอ้ เปิ้นจัดมาแต่เมินแล้ว จดกำตั๋วก็ได้อะกะ ตั๋วหันจดนะกะ นอนแล้วอันนี้อะ จะเข้า ปกติจะเข้านอนใก้จะ 9 โมง ไหว้พระสวดมนต์แล้วก็นอนฟังอะกะ ปิดไฟเหีย จ้ะ เออ ประกาศ จะคืน แต่ว่าโทรหา อันท่านพระครู สุจิตานี่นะ ว่าจะถ่ายทอดก็อันไปบ่ได้อี้เนาะ แต่ได้ตวยเปิ้นอยู่ ฮอมกัณฑ์เทศน์ ฮอมโรงทาน อ๋อ เจ้า เจ้า บุญตวยกะ เปิ้นอะ มีนาก็จะเข้าไปหาหลวงป้ออยู่ จะไปนอนสักคืนสองคืนปะ โอ้ มาก็ได้ เออ มีนา แจกอันน่ะใค่ได้ มีก้าใจ๋ไปบ่ได้ เออ แจกหยัง ปฏิทินน่ะ โอ้ อย่างใดเดีย ถ้าไปหื้อ เอ้า ผมได้หันฮูปอันท่านพระครูทุกต๋นทุกองค์เอ้ยหวอ เออ ทุกคืนน่ะ เออ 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 อย่างใดดีเนาะ เออ ถ้ามีโอกาสไปฝางจะแวะไปหาเนอะ จะโทรหาก่อนเนอะ จ้า จ้า สาธุ โยมแม่คำปันสมองดี เข้ามาช่วยเปิ้น แล้วมันแยกไฟแดงเข้าโป่งไปก่อน เออ นะ ตำบลเวียงนี่หาบ่ยาก จ้า เจ้า เจ้า สาธุนะแม่นะ จ้า หมู่ 8 เนาะ ตำบลเวียงหมู่ 8 จ้า สาธุ บุญฮักษาอยู่ดีมีสุขเนอะ จ้า สาธุ สาธุ เออ อู้ บ่ค่อยจ๋า เออ เอ้า ปอ ปอ ธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว ชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ เจริญพรแม่อำพร เจริญพร ยังไงเอ่ย ฟังได้อยู่กะ บ่ใจ้ อันนี้เป๋น บ่ใจ้ฮับได้หรอ เป๋นธรรมดาเนี่ย อ๋อเหรอ เจ้า ท่านจัดรายการอยู่กะ นึกว่าอีแม่ฟังรายการแล้วโทรมา อ๋อ บ่ได้ฮับได้กะเมื่อคืนเจ้า อ๋อ เจ้า อีแม่สบายดี เจ้า แม่จะหอมอัน ธรรมาส ธรรมาส เจ้า 500 หอมธรรมาส 500 คุณหมอสบายดีแม่ เจ้า หูฮ้อนก่อต้านน่ะ หืม หูฮ้อนก่อเปิ้นทวงปฏิทินกั๋นน่ะ บ่ฮ้อนเหรอ บ่ได้จะแอ้ค่ะ บ่ฮ้อนเหรอ บ่ได้จะแอ้ค่ะแม่นะ บ่ฮ้อนเหรอ ชินแล้วเหรอ อัน เนี่ย มีโยม ตี้เขาทำชั่วเขาก็ชินแล้วนะ เรียกอะ อัน อย่างก็อีแม่ อัน เจ้า นัดเปิ้นมาเอาเปิ้นก็บ่มาน่ะ เปิ้นจะหื้อส่งไป ถ้าส่งมันก็กะส่งแปงเหียน่ะ กะส่งมันจะได้อ่ะ หืม อีแม่จะเอากะ อุ้ย วันนั้นก็อู้กั๋นแล้ว แล้วตั๋วก็ว่าจะเอาส่งหื้อเปิ้น แล้วเปิ้นถามว่าส่งตังค์ไปหื้อ มาเอา เออ เอาใหม่ ไปหื้อ เอา รวบรวมละ อ่ะ รวบรวม เอา แล้วต้านอยู่ไหนเดี๋ยวนี้ อยู่วัดบรรพตสถิตโยมแม่ เดี๋ยวจะเอาเป๋นชุดไปเลย เพราะว่าพอสถานการณ์แล้วคงบ่ได้ปะกั๋นนะ ส่งไปเอาดีกว่า โยมจะไปอัน แม่จะไปอันวัดพระบาทอุดมวันตี้ 18 เนี่ย 18 ไหน 18 กุมภาเนี่ยก่ะ โอ้ เนี่ยก่ะ ไปหยังปู๊นน่ะ โอ้ ก็ไปไหว้ต้านครูบาน่ะก่ะ อัน ไหว้ของตานของข้าพเจ้าน่ะก่ะ ตังปู๊น ตังปู๊นซ้ำมันจะมีของหลวงปู่ดอยเหีย อีแม่มัดไปตางใดอ่ะ ไปตางอันแม่สวยกะ เออ แม่จันเหมือนกั๋นเนาะ เข้าตังตาดตอนเจ้า เออ ตาดตอน อีแม่ไปตังปู๊นไกลกว่า เจ้า เออ เออ อี่แม่อัน เฮาส่งไปหื้อ เอา บอกแหมใหม่ละ อยู่ตี้อยู่กา ใจ้ 939/1 939/1 หมู่ 1 หมู่ 1 เวียงพังค ำ ตำบลเวียงพังคำกา ว่าบ้าน ตำบลเวียงพังคำเจ้า เวียงฟัง เวียงพางค ำ ฝาง อ๋อ ฝางค ำ เวียงพางคำเจ้า ฝางนี่ก็คือเพียงเนี่ยเนาะ พอพานน่ะ พอพานกำ ใจ้พอฟันกา ใจ้เจ้า อ๋อ พอพานเวียงพางคำ อ๋อ เจ้า อำเภอแม่สาย จังหวัดเจียงฮายเจ้า จอ เชียงราย อ่ะ เอ๊ะ แล้วเฮาบ่ได้ มันจะเขาควาย มันจะว่อง เออ มันเป๋นเนี้ย มันว่องก็จั่งมันเถอะ เอา วันพูกจะส่งละ หันฮูปก็ดีละ เอ็นดู อันตี้เปิ้นทวงน่ะ เปิ้นจะว่ารุนแรง เปิ้นก็อันกั๋วต้านโกรธเนาะ ว่ารุนแรงก็บ่ส่งหื้อเอา อุตส่าห์อัน แม่จะเอาไปปู๋จาอี้น่ะ เออ ใจ๋เย็นๆ อี้ว่ะ ใจ๋เย็น ใจ๋เย็นๆ ตะกี้แม่หยังก็แม่เกสร เอ้ย แม่หยังนี่ แม่หยังตะกี้อะ เออ เดี๋ยวก่อนนะ แม่คำปันเนาะ อันนั้นเปิ้นอัน แม่เปิ้นอยู่อันหั้น หั้นละ บ้านหยังก็ เมืองฝางหั้นนะ ไปเมืองฝาง อ่ะ รวบรวมส่งดีกว่า แม่คำปันสมองดี เมืองฝาง อันซองนางนี่โยมเอาไปฝากตี้ตุ๊เจ้าได้ก่อ ซองหยัง ตี้ฮอมเปิ้นเนี่ย ตันเนี่ย เออ อี่แม่ ถ้าจะฝาก อี่แม่ต้องฝากแม่จงดี เพราะว่าหลวงป้อ ถ้าเอาฝากหลวงป้อเปิ้น คือหลวงป้อเปิ้นเป๋นเจ้าภาพตี้จะฮับไง เปิ้นเป๋นคนตี้จะฮับของจากเฮา เออ เจ้า เออ อันก็หื้อลูกสาวโอนเอาก็แล้วเนาะ เจ้า ถ้าโอนมานี่ เพราะเฮาจะต้องรวบรวมแล้วส่งต้านอาจ๋ารย์พระครูอภิวัฒน์ เอาไปจ่ายหื้อเปิ้นนะ เจ้า ถ้าส่งตี้หลวงป้อก็เป๋นภาระ เปิ้นต้องโอนมาหื้อเฮา เฮาจะไปเจอเปิ้นตี้ไหนอะ ตี้จริงอยากเจอเปิ้นอยู่นะ ใผ แม่จงดีน่ะ เจ้า อ๋อ แม่จงดี อัน อี่แม่มีเบอร์โทรเปิ้นก่อ มี มี โทรหากะ เปิ้น แม่อยู่ในคลื่นสีขาวก็มีอยู่ หึ ไหน อยู่ในกลุ่มคลื่นสีขาว กลุ่มไลน์อะ มีก่อ เออ บ่อยู่เจ้า อยู่เนาะ อ้าว จดเบอร์โทรแม่จงดีไว้ เออ มันเป๋นหยังอะ อันเดียวกับลูกสาว ลูกสาวอันนี้เหอะ จ้าน้อยก็ได้เนาะ เจ้า มันเป๋นหยัง อี่แม่ เพราะว่ามีนาเปิ้นนะ เฮาจดจื้อไว้ อ่านติ๊กๆ อะ ต้านสบายดีก่อ สบายดี สบายดี อ้วนอี่แม่เดียว อ้วน อากาศอุ่นขึ้นมานี่ มีอาการเจ็บต๊องเจ็บหัวละก้า เออ มีอี่แม่ อันวันก่อนเจ็บหัว 2 วัน เอ๊ะ เป๋นอย่างใดฮะ เป๋นหัวสะลึมสะลือ โอ้ แต่ว่าไปนอนเฝ้าหลวงปู่ตี้เปิ้นมรณภาพแล้วมันเหม็นอันหยังก็ ฟอร์มาลินน่ะ เออ ฟอร์มาลิน ฟอร์มาลินกิ๋นสมอง แต่เจ๊า แต่เจ๊าต๋อน 3 โมงนี่โทรมา ฮับฝากข้อความนี่นี่ อันปิดกะ เออ แม่นกะฮะ แต่ 3 โมงตะกี้นี่แหละ เจ้า เจ้า อันหยังก็เวลาอันเข้ารายก๋านเนี่ย ญาติโยมเปิ้นโทรมา ถ้าเฮาบ่ปิดนี่เปิ้นก็โทรเข้ามาอีก เจ้า สาธุนะ ถ้าเวลาโทรนี่ หลัง 4 โมงไปนี่โทรได้เนาะ เดี๋ยวนี้ออกรายก๋านไปแล้วก็โทรได้ละ เจ้า เจ้า สาธุแม่ เมินๆ บ่ได้เม้ามอยก็คิดถึงนะ เดี๋ยวนี้ออกอากาศนะนี่นะ กะ เออ ต๋ายละ สาธุ สาธุ อ้าว บุญฮักษานะแม่นะ จ้ะ เดี๋ยวจะส่งไปหื้อเน่อ เจ้า เจริญปอนแม่ศรี สุรินทวงศ์ เขื่อนยาง ลำปาง เจ้าแม่ 300 เดี๋ยวแม่จะโอนไปเด้อ แม่ศรีสุรินทวงศ์ วงศ์เขื่อนยาง เดี๋ยวโอนไปแล้วแม่จะบอก เต้าใดก็แม่ 200 กับ 300 ก็ 200 กับ 300 หุ จดสามไว้ก่อน อ้าว ศรัทธาญาติโยม ปบปะกั๋นชั่วโมงตี้สอง โจ๊ะโละเข้ามา เปิ้นก็โทรมาเลยเนาะ เอาละเนาะ ศรัทธาฟั่งโทรมาเต๊อะ เดี๋ยวอาตมาบ่ได้อู้หยังสักอย่างหื้อหมด ชั่วโมงแรกผ่านไป ได้อู้จ๋ากั๋น ได้อู้จ๋ากั๋นเถิงเรื่องปัญญาบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อครั้งตี้พระองค์ เสวยพระชาติเป๋นสัมภวกุมารเนาะ ได้ใจ๊สติปัญญาเฉลยปัญหาข้อธรรม ตี้พระราชาธิบดีผู้ใคร่ในธรรมได้ถามปัญหาว่า คนอย่างใดตี้จะบ่ถูกนินทาทั้งในโลกนี้และโลกหน้านะ ซึ่งพระองค์ก็วิสัชนาเฉลยหื้อฟัง ถ้าทำแบบนี้บ่ถูกนินทาแน่นอนเนาะ ศรัทธา ห้าข้อตวยกั๋น อย่างตี้บอกไปในชั่วโมงแรกก็คือหื้อทำความดีในเวลาตี้นึกได้ นึกได้ก็ทำเลยนั่นแหละนะ นึกได้ว่ามันเป๋นสิ่งตี้ดีก็ทำ นึกเถิงคุณป้อคุณแม่ โอ้ เปิ้นมีเมตตากรุณาต่อเฮา จะไปเยี่ยมป้อเยี่ยมแม่ไปเลยเนาะ จะเอาของไปหื้อป้อหื้อแม่ก็หีบเอาไป เปิ้นจะอยู่กับเฮาไปเมินนานแค่ไหน เฮาจะอยู่กับเปิ้นไปเมินนานแค่ไหน นึกได้แล้ว เดี๋ยวก่อน รอก่อน เดี๋ยวก่อน รอก่อน สุดท้ายบ่ได้ทำสักอย่างก็มี ศรัทธา ฉะนั้นบ่อยากหื้อถูกนินทาก็ทำความดีในเวลาตี้นึกได้เลย แล้วข้อตี้สอง หื้อนึกเถิงขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ว่าเป๋นของบ่เตี้ยง ข้อตี้สาม ละมิจฉาทิฏฐิ ความหันผิดทั้งหลายทั้งปวง บาปบุญคุณโทษบ่มีประโยชน์ มิใช่ประโยชน์ คนเฮาต๋ายแล้วบ่มีมาเกิดสักคน ถ้ากึ๊ดอย่างอั้นเป๋นมิจฉาทิฏฐิ เป๋นความหันตี้ผิด คนเฮาเกิดมาเพราะกรรม ต๋ายไปเพราะกรรม กรรมนั้นจ๋ำขับมนุษย์ทั้งหลาย สัตว์ทั้งหลายไปเป๋นต๋ามบ่วงกรรมตี้ตั๋วเองได้ทำไว้ ทำดี สิ่งดีก็ตอบแทน ทำชั่ว ความชั่วก็ไต่ตวยมาตอบแทนเหมือนกั๋น ข้อตี้สี่ อย่าละกุศลธรรมอย่างเด็ดขาด อันนี้ใจ๊กำว่าเด็ดขาดเลย อันว่าอกุศลกรรมนี่คือบ่ทำเด็ดขาด แล้วก็ห้ามละกุศลกรรมเด็ดขาด ศรัทธา ทำ อย่างถ้าพระพุทธเจ้าเฮาตรัสต๋อนตี้เป๋นพระสัมมาสัมพุทธเจ้า พระองค์ก็บอกโอวาทปาติโมกข์ กรรมดำทั้งหลายควรจะเว้น คืองดเลย ห้ามทำ กรรมดำทั้งหลาย ถ้าปรารถนาความสงบสุขแห่งจิตแห่งใจ๋ สิ่งตี้เป๋นความชั่วตังก๋ายตังวาจ๋าตังใจ๋ งดเด็ดขาด แล้วก็ทำกุศลกรรมหื้อเถิงพร้อม ยังกุศลกรรมหื้อเถิงพร้อม ก็คือทำคุณงามความดี กุศลกรรมบถ 10 ประก๋าน ตังก๋ายบ่ฆ่าสัตว์ตัดชีวิต ตังวาจ๋าบ่เบียดเบียนใผด้วยถ้อยคำ ตังใจ๋ก็บ่กึ๊ดร้ายใส่ร้ายใผ แยกแยะออกไปเป๋น 10 ประก๋านตวยกั๋น บ่ละกุศลกรรม อันนี้ย่อมจะบ่ถูกนินทา เอาข้อตี้ห้า บ่ควรทำสิ่งตี้บ่เป๋นประโยชน์ทั้งในโลกนี้ และทั้งในโลกหน้า ทั้งในเวลาตี้มีอายุ และก็เวลาตี้เสี้ยงชีวิตเสี้ยงอายุไปแล้วจริงๆ ถ้าจะมีคนถามว่า โห มีอายุแล้วจะทำได้อย่างใด บางเตื้อเป๋นกำสั่งหื้อลูกหื้อหลานทำอย่างเงี้ย ศรัทธา ฉะนั้นนะ ถ้าปฏิบัติได้ตึงสามประก๋านนี้ต๋ามตี้พระโพธิสัตว์สัมภวกุมารผู้ปราดเปรื่องได้วิสัชนาไป ก็แน่นอนจะเป๋นพระราชามหากษัตริย์คนเดินดิน กิ๋นข้าวแกง ก็จะบ่ถูกนินทาว่าร้ายอย่างแน่นอน หมู่เฮาตังหลาย เอ้า เฮายังทำดียังถูกนินทา ของเฮายังบ่แต๊เตื้อ เถิงจะแต๊มันก็ยังถูกนินทา ศรัทธา เอ้า บ่ต้องยากหยังอะ พระพุทธรูปในพระวิหารพระประธานบ่ปากสักกำยังถูกนินทา โอ้ พระพุทธรูปองค์นี้งามแต๊เนาะ เอ้นะ เสียอย่างเดียว เออ เสียหยัง เสียบ่ปากดู มันต้องเซาะหาเรื่องขับได้นี่ คนจะนินทาห้ามก๋านนินทาบ่ได้ แต่เฮาห้ามใจ๋ของเฮาบ่หื้อโขดคนตี้นินทาเฮานั้นได้แน่นอน ศรัทธาญาติโยม เขาจะนินทาหยังก็แล้วแต่ อันนินทากาเลเหมือนเทน้ำ มันไม่ชอกช้ำเหมือนเอามีดมากรีดหินนะฮะ เนาะ อันนี้ใผนี่ โอ้ อี่แม่ว่าอย่างใดแหม แม่โอนไปแล้วเนี่ย โอ้ อย่างมาเร็วแต๊ว่ะ 4 โมง 24 ตะกี้เนี่ย โอ้ สาธุ อ่ะ บุญรักษา 300 เจ้า จ้า อ่ะ ได้แล้วเนาะ ได้แล้ว รับทราบเนอะ เอา จะเก็บไว้ส่งไปหื้อครูบาอาจ๋ารย์ต่อไปเนอะแม่เนอะ แม่ศรีสุรินทวงศ์ ฮอมธรรมาสมาแหม 300 นะ วันนี้ยังบ่ได้ประชาสัมพันธ์สักกำให้นะเนี่ย ธรรมาสนี่นะ ธรรมาสตี้จะซื้อไปถวายหลวงป้อต้านพระครูสุจิตตานุรักษ์ ถวายวัดพระพุทธบาทอุดมน้ำบ่อซาวาเนาะ ตี้พระวิหารพระเจ้าพระหลักแห่งศรัทธา ต๋อนไฟไหม้วิหารนั้น ก็เกิดความเสียหายแก่แท่นวางธรรมาสน์เนาะ เปิ้นจะมีฐานรองอีกชั้นนึ่งเนี่ย แล้วก็เอาธรรมาสน์ขึ้นไปตั้ง มีโต๊ะเคียงวางงามนะ แต่ถูกไฟไหม้ไปต๋อนตี้ไฟไหม้วิหาร ก็เป๋นสิ่งตี้ยังขาดอยู่ ครูบาอาจ๋ารย์คลื่นสีขาวได้ฮับทราบแล้วก็ โอ้ ได้มีจิตเจตนาตี้จะเป๋นเจ้าภาพร่วมกับศรัทธาญาติโยมตังหลาย ก็ได้ประชาสัมพันธ์บอกกล่าวข่าวบุญนี้หื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ ต้านอาจ๋ารย์ใหญ่ต้านพระครูอภิวัฒนวิกรมฮับผิดชอบในก๋านไปดูว่าร้านใดตี้เปิ้นทำได้สวยงาม มีความต้องก๋านว่าอยากได้แบบของวัดปากทางเจริญตี้ต้านอาจ๋ารย์เปิ้นได้มีคนซื้อมาถวายมันงามดีศรัทธา ต้านอาจ๋ารย์ก็เลยไปติดต่อคนตี้เปิ้นผลิต ทราบว่าได้ตกลงตี้จะผลิตแล้วราคาเต้าใด เดี๋ยวก็จะแจ้งหื้อทราบอีกทีเนาะ ก็ประมาณ 30,000 ป๋ายเถิง 40,000 เนี่ย 35,000 เถิง 40,000 เธอจะเกินไปก็คงบ่นักหนาเต้าใด ก็อยู่ในวิสัยตี้จะได้ซื้อไปถวายเนาะ ถวายไว้กับวัดพระพุทธบาทอุดมน้ำบ่อซาวา ก็มีศรัทธาญาติโยมฮ่ายฮอมมาหลายต้านหลายคนละ ลวดอ่านไปเลยก็แล้วกั๋นเนาะ มีแม่จันเรือนใสนะ บ้านสันป่าตอง 500 บาท แม่บัวเย็น จันทบ 100 แม่บุญมี บุญสวัสดิ์ ศรีหมวดเกล้า 100 ป้อสมศักดิ์ แม่ชุติการ ใจดีพร้อมครอบครัว 100 นางจำนง สินธุใส 100 แม่แก้วจำนง กันทะวัง 200 แม่คำแต้มคม 500 ครอบครัวแม่อนง ใจเปี้ย ซึ่งได้แม่อนงนี้ได้เสียชีวิตไปเมื่อบ่กี่วันมานี้ ลูกหลานเปิ้นได้ฝากฮ่ายฮอมมาว่าอี่แม่เปิ้นต้องก๋านฮอม 1,000 บาท แม่ชื่น พานทองรัตน์ ศรีดอนชัยเนาะ 100 บาท แม่ครูอารีพันธ์ ศรีวิริยะใหม่ 500 บาท ป้อน้อยจันทร์ในนา แม่น้อยจันทร์นะ แม่น้อยจันทร์ นามสกุลในนาอีกอะเนาะ 50 บาท ป้อเศรษฐ์ แม่นวล ยุบแก้ว 100 บาท แม่ผ่องศรี บุญฟู 200 บาท แม่คำแก้ว วรรณจักร 200 บาท แม่หลวงจันทร์หอม ชุ่มมงคลนะ 100 บาท แม่เกสร ไกรวุฒิ บ้านการกนก 200 บาท แม่ศรีสุวินทวงศ์ เขื่อนยาง ลำปาง 300 บาท แล้วตะกี้โยมแม่จากอันแม่สายเนาะ แม่ญาติโยมจากแม่สาย แม่สาย แม่สายจื้อหยังก็ แม่อำพร แซ่บู แม่สาย แม่อำพร แซ่บู 18 แม่อำพร แซ่บู แม่สาย แม่สาย 200 บาท 200 บาท อนุโมทนาเนาะ ญาติโยมตี้ฝากฮ่ายฝาก ตะกี้ป้ออุดม แม่ขจร ป้ออุดม แม่ขจร สารภี พร้อมครอบครัว พร้อมครอบครัวลูกๆ ของเปิ้น 100 บาทเนาะ ถวายมุทิตาหลวงป้อ วัดพระบาทอุดม พุทธบาทอุดมน้ำบ่อซาวามา อนุโมทนาบุญกับศรัทธาญาติโยมทุกท่านทุกคนเนาะ อ้าว ศรัทธาญาติโยมเปลี่ยนบรรยากาศ มาอู้จ๋าเรื่องเบาสมองสบายๆ นะ อีกเรื่องนึ่งนะ เอาเป๋นนิทานประกอบกั๋นแล้วกั๋น นิทานสีขาว นิทานเรื่องนี้เป๋นนิทานตี้เป๋นนิทานสอนจิตสอนใจ๋ จริงๆ แล้วเปิ้นใจ๊กับละอ่อนนะ วันนี้ก็ใจ๊กับละอ่อนตี้อายุ 60-70 ก็ได้อยู่ ศรัทธาหลายๆ คนก็ชอบฟังนะ นิทานแบบนี้นะ อาตมาเองก็ยังชอบฟัง ไปอ่านเจอแล้วก็ฮู้สึกว่ามันเป๋นนิทานตี้ดี สอนจิตสะกิดใจ๋ เตือนจิตสะกิดใจ๋ได้ดี เหมือนกับนิทานอันหยังก็เสือกับอันลูกแกะลูกแพะหยังต่างๆ ตี้กิ๋นน้ำอะศรัทธา เสือกิ๋นน้ำตังอัน ตังเหนือ ลูกแกะนี่หันเสืออยู่กิ๋นน้ำตังเหนือ ก็เลยเดินไปกิ๋นตังใต้น้ำ เอา พอกิ๋นน้ำไปน้ำไป เสือบอกว่า หยุดก่อน เอ้ย เจ้าแกะน้อย เจ้านี่บังอาจนักนะ มาทำหื้อน้ำตี้เฮากิ๋นนี่ขุ่นได้อย่างใด เจ้าจะต้องถูกเฮากิ๋น นั่น เสืออันนี้อันธพาลศรัทธา เปิ้นกิ๋นน้ำตังใต้ปู้น มันจะมาขุ่นตังเหนือได้อย่างใด ตั๋วแพะตั๋วแกะนั้นก็คัดค้าน บอกว่า โอ้ ท่านพญาเสือ ข้าพเจ้านี่กิ๋นน้ำตังใต้เพี้ย น้ำมันไหลจากตังท่านมาหาเฮาเพี้ย มันจะไปขุ่นปู้นได้อย่างใด โอ้ จ้างเต๊อะ เฮาตึงจะกิ๋นว่ะ มันอันธพาลศรัทธา ในเรื่องนี้ก็เหมือนกั๋นนะ ลักษณะเดียวกั๋น อ่ะ ฟังดูว่ามันเป๋นลักษณะใด ก็มีเรื่องราวอยู่ว่ามีสิงโตเจ้าป่าตั๋วนึ่ง สิงโตเจ้าป่านี้ศรัทธาญาติโยม มันเป๋น ถ้าเป๋นตั๋วปู้ ตั๋วปู้นี่ มันจะปลีกวิเวก มันจะบ่อยู่กับฝูงศรัทธา ถ้าอยู่กับฝูงมันจะต้องสู้กับป้อมัน ไปสู้กับสิงโตตี้เป๋นจ่าฝูงหั้นนะ เพราะฉะนั้นสิงโตเมื่อโตพอสมควรแล้วจะต้องหนีออกจากฝูงก่อน ว่าอั้นจะต้องถูกทำร้าย เหมือนกับหมาเนี่ยศรัทธา ถ้ามันเป๋นหมาฝูงใดฝูงนั้นนี่นะ มันจะต้องมีจ่าฝูง ถ้ามีตั๋วใดตี้ขึ้นมาเทียบอำนาจของจ่าฝูง จะโดนจ่าฝูงมันขบมันกัด บางตั๋วเถิงกับเสียชีวิตไปเลยก็มี สิงโตก็เหมือนกั๋น สิงโตตั๋วนึ่งอยู่กับฝูง ปรากฏว่าเมื่อโตเป๋นหนุ่มแล้วถูกรังแกจากจ่าฝูง ก็ฮู้สึกว่าบ่ปลอดภัยละ อยู่ตี้นี่ไปก็บ่ปลอดภัย จริงๆ แล้วก็อยากต่อสู้เหมือนกั๋น แต่กึ๊ดว่าถ้าสู้ต๋อนนี้นี่ ก๋ำลังเฮาสู้มันบ่ได้ สู้จ่าฝูงบ่ได้ ดีบ่ดีก็ถูกมันฆ่าในตี้สุด ก็เลยได้แอบหนีออกจากฝูงไปศรัทธา เมื่อหนีออกจากฝูงไปแล้วก็ไปอาศัยอยู่ในตี้ห่างไก๋จากฝูงตังหลายตี้เขาหากิ๋นอยู่ ก็ปรากฏว่าไปเจอตี้เหมาะๆ อยู่ตี้นึ่ง โต้ ต้นไม้นัก สัตว์ป่าหลาย เข้าท่าดี กิ๋นแล้วนอนนี่แน่นศรัทธา อาหารมีปะเลิบปะเต๋อ แถวนั้นมันมีโม่งน้ำ มันมีหนองน้ำ มีตี้ ตี้อยู่ ตี้น่าอยู่อะศรัทธา มีป่าหญ้า มีพงหญ้า มีสถานตี้หลบซ่อนได้ แล้วก็มีสัตว์เล็กๆ สัตว์สิงสารสัตว์ต่างๆ อยู่ตวยนักหลาย เก้งกวางฟาน ตลอดเถิงงัวป่า งัวควายป่า งัวป่า เยอะแยะไปหมดนะ มาอยู่ตี้นั่น ก็กึ๊ดว่า โอ้ อาหารหาง่าย สบายแล้วกู อี่หล่อ ก็อยู่ไป ตัดสินใจ๋ว่าจะอยู่เนี่ย บ่ไปไหนแล้ว อี่เนาะศรัทธา ก็หลับไปนอนไป เดินทางมาเหนื่อยก็นอนล้มตั๋วนอนลงไป พักผ่อนตี้ฮิมถ้ำถ้ำนึ่ง ปรากฏว่าหลับไปสักงีบใหญ่ๆ เนี่ยศรัทธา โต้ ตกใก้จะค่ำจะมืดมา ฝนตกชิๆ นี่กะ ปะโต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  ศรัทธา มันอะหยังล้ำเหลือ ตะตะอบอับ อบอับ อบอับนะ กบฮ้องวะ โอ้ เสียงกบฮ้องเพลงกั๋น สนั่นปั่นปื้น สิงโตสะดุ้งตื่นมาเป๋นปะเวอปะเวิด ไปเซาะผ่อมันเสียงอะหยัง บ่เกยได้ยินเสียงกบกำเตื้อ กู้เตื้ออยู่ในป่าตี้เกยอยู่นั้นบ่มีกบศรัทธา มาอยู่ตี้นี่มันเสียงแมงอะหยัง ไปผ่อ โอ้ เป๋นแมงตั๋วนี้กา อบอบ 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 มันน่ะ ก็บอกว่า เธอฮ้องแบบนี้ทุกวันกา ว่า โอ้ ทุกวันน่ะท่านราชสีห์ ผมนี่เป๋นนักร้อง กบมันบอกว่ามันเป๋นนักร้อง คิงจะฮ้องเยียะหยัง ก็มันม่วนอี่หล่อ มันก็ฮ้องอบอบ อบอบ ราชสีห์ก็ว่า ถ้าอยากมีชีวิตอยู่ หื้อหยุดฮ้องเดี๋ยวนี้นะ ถ้าบ่หยุดฮ้องนี่จะถูกกิ๋น ถูกอัน ข้าไล่ออกไปจากตี้นี่ ข้าบ่ต้องก๋านหื้อเจ้ามาฮ้องเสียงดัง เพราะข้าจะหลับ ว่ะ กบก็ว่า โห ผมอยู่ตี้นี่มาเมินแล้วนะ ท่านราชสีห์ผู้ยิ่งใหญ่ ครอบครัวของผมก็อยู่กั๋นตี้นี่มาเมินนาน นี่จะหื้อผมย้ายไปตี้ไหน แล้วก็ก๋านฮ้องนี่มันเป๋นหน้าตี้ของผมลอ เมื่อฝนตกกบจึงฮ้องนะ ถ้ากบมันบ่ฮ้องมันจะไปได้อย่างใดเนี่ย หน้าตี้ของผมจะต้องฮ้องเนี่ย สิงโตก็ว่า ถ้าหน้าตี้ของเธอฮ้อง หน้าตี้ของฉันก็คือจะต้องไล่เธอออกจากตี้นี่ไป ถ้าเธอบ่ออกจากตี้นี่ไป ฉันจะฆ่าเธอทั้งหมด ว่ะ โอ้ กบก็เดือดร้อนละกำนี้ อย่างใดดี ตั๋วนี้ยั้ง ตั๋วนั้นฮ้อง ตั๋วนั้นฮ้อง ตั๋วนี้ยั้งนะ มันบ่ตกลงกั๋นนะ ศรัทธา ถ้าไอ้ราชสีห์มันบอกว่า ถ้าตั๋วใดฮ้องจะฆ่าหมดเนี่ย ถ้าบ่อั้นต้องย้ายไปอยู่ตี้อื่น ถ้าจะย้ายไปอยู่ตี้อื่นจะไปอยู่ตี้ไหน เกยอยู่กั๋นตี้นี่อย่างสงบสุขมาแล้วเมินนาน คุ้นเคยกับสถานตี้นี่ มีแหล่งน้ำ มีตี้หากิ๋น แมงเม่าแมงไม้ อาหารมีเยอะแยะไปหมดอะ จะย้ายไปไหนได้ กบก็ฮ้องกั๋นมาประชุม เฮาอย่างเงี้ย อย่างใดดี จะแก้ไขปัญหาอย่างใดดี บ่าเดี่ยวนี้ราชสีห์มันบ่ยอมนะ มันจะฆ่าเฮาแต๊นะ บ่าเดี่ยวมันห้ามเฮาฮ้องว่ะ มันหงุดหงิด มันจะฆ่าอย่างเดียว เฮาจะหนีไปตี้ไหนได้ กบตังหลายก็มาประชุมกั๋น กบเฒ่าตั๋วนึ่งก็หื้อออกอุบายว่า เอาอย่างอี้ก่ะ มา มานี่ มานี่นะ ซุบซิบ ซุบซิบ ซุบซิบกั๋น อย่างในหนังนะ ซุบซิบ มีเสียง ศรัทธา ป้องปากอู้กั๋น ซุบซิบ ซุบซิบ โอ้ ยิ้มใส่กั๋น โอเค ต๋ามนี้เจ้านายหลวง หัวหน้า เอาต๋ามนี้ว่ะ เมื่อได้ต๋ามนี้แล้ว กบหนุ่มตั๋วตี้ฮ้องใก้กับสิงโตตะกี้ แล้วก็ทะเลาะกับสิงโต ก็กระโดดไปหาสิงโต เอาอย่างอี้ต้านสิงโต ไหนๆ ก็ไหนๆ แล้ว เอ้า บ่าเดี่ยวนี้ถ้าต้านจะไล่ผมไป เฮาต้องมาแข่งขันกั๋นก่อนบ่ ระหว่างต้านกับผมนี่ ใผควรจะได้เป๋นเจ้าของสถานตี้นี้จริงๆ ผมจะต้าแข่งกับต้าน ผมกับต้านนี่วิ่งแข่งกั๋นบ่ วิ่งแข่งกั๋น ใผวิ่งไปเถิงตี๋นดอยปู๊นก่อนเนี่ย จี้ไปหื้อผ่อตี๋นดอย ปะโถ ตี๋นดอยมันไก๋ลอ ศรัทธา จากโมงน้ำ จากเวิงน้ำ จากสระนั้นไปเถิงตี๋นดอย อันพญาสิงโตก็ใค่หัวว่า อะหยัง สูจะแข่งกับข้าอี้ โอ้ ไอ้กบน้อย บ่เจียมสังขาร บ่เจียมเนื้อเจียมตั๋ว ตั๋วมีแข้งขาเต้าอั้น จะมาสู้ข้าอย่างใด ข้ากระโดดกำเดียวไปเป๋น 10 วา ตั๋วกระโดดพอละ เอ้า วาเดียว โธ่ จะมาแข่งกับข้า เอาหยังมาว่า แต่ไหนๆ ก็ไหนๆ เอ้า ในเมื่อต๊ามา เฮาก็จะแข่งตวยสักเตื้อลู อี้วะ ราชสีห์ก็ใค่หัวเอิ๊กๆ อะ ศรัทธา ขำ มึงกบเอ๋ย มันจะสู้กูได้อย่างใด กบก็ว่า เอาอย่างอี้ คืนนี้หลับหื้อสบาย แต่ก็ฟังเสียงผมฮ้องไปเน่อ ผมจ๋ำเป๋นต้องฮ้องนะ เพราะฝนมันตก กบต้องร้อง อย่างนั้น อย่างก็เพลงฝนตกนะ ถามว่าฝนเอ๋ย ทำไมจึงตก เนี่ย อบ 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 ตอบว่าฝนตกเพราะกบมันร้องเรียกฝนบนฟ้า นี่นะ ศรัทธา ถามว่าฝนเอ๋ย ทำไมร้องไห้ ทำไมจึงได้ อย่างก็ถามว่าอย่างนั้น ทำไมร้องไห้และหลั่งน้ำตา ตอบว่าหัวใจของข้าคิดถึงแก้วตาจึงร้องไห้ ดอก คิดถึงแก้วต๋าคนใดบ่ฮู้ว่าฝนนี่ พออู้กั๋นเจรจากั๋นได้ความแล้วเนาะ ก็บอกว่าไปพักผ่อนก่อนผม ต้าน อันพญาสิงโตไปพักผ่อนเลย แต่ว่าคืนนี้ผมขอโอกาสก่อน เพราะหมู่ผมมันต้องเป๋นนักร้องอาชีพหรอ นักร้องประสานเสียงตวยนี่ ถ้ามันยั้งไปตั๋วมันเป๋นปัญหานะ เสียงมันจะบ่ม่วนว่า อ้อ สิงโตก็บอก เอ้า จั่งมันเต๊อะ อดเอาคืนเดียวบ่ได้บ่เฮ้ย ว่า วันพูกเจ๊าก่อน สูได้หนีไปแน่นอนอะ ก้านกูแล้วสูอยู่นี่บ่ได้สักตั๋ว ถ้าตั๋วใดอยู่จะกิ๋นหมดอะ ว่า ราชสีห์จะกิ๋นกบสินะ เอ้า เมื่อต๊ากั๋นเรียบร้อยแล้ว สิงโตก็ไปนอนเต้า ศรัทธาญาติโยม ไปนอนหลับอย่างคืนฮุ่งอะ กบมันฮ้อง อบ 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 แอบ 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 อบ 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 แอบ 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 นี่นะ แอบ แอบ นะ โดนหย่ำ ฮ้องเศร้าอยู่หั้น โอ้ สิงโตนอนหลับ หลับยิบหลับยิ่ม ศรัทธา สะดุ้งตื่นติ๊กๆ หงุดหงิด บ่ม่วนใจ๋ เฮ้อ ใค่หื้อเถิงเจ๊าเร็วๆ จะได้แข่ง แล้วก็มันจะได้หนีไปหมดอี้วะ พอจื่นเจ๊ามา สิงโตตื่นมา กบไปอยู่ตังหน้าหั้นละ อบ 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 ไปพร้อมหรือยัง อี้วะ เต้า สิงโตสีหน้าสีต๋าบอก พร้อม มา ถ้าแข่งเรียบร้อยแล้ว สูต้องออกจากตี้นี่ไปหมดนะ ถ้าข้าชนะแล้วนะ วะ เต้าใดกี่เก้านะศรัทธา สิงโตก็กระโดดไป กระโดดไป กระโดดไป เต้า กึ๊ดว่า ขนาดเฮากระโดดก้าวเดียวนี่มันล้ำหน้ามันไปแล้ว เอ้า ไอ้กบบ่ตันกูแล้วว่ะ โดดไป โดดไปก็เหมือนกระต่ายกระเต่าอะศรัทธา ไปได้สักหน่อยก็กึ๊ดว่า โอ้ ป่อยมัน กว่าจะไปเถิงตี๋นดอยมันจะใจ๊เวลาเป๋นวันพุ้นกะ กบหมู่นี้ กบตั๋วนี้อี้นะ สิงโตก็เข้าไปอยู่ในพงหญ้า หลับศรัทธา งีบหลับไป เพราะว่าตะคืนบ่ได้นอนหรอก กบแกล้ง บ่ได้นอนน่ะ ก็ไปงีบ งีบไป โอ้ สะดุ้งตื่นมาได้ยินเสียงกบไปตางหน้าปู้นแล้ว อบ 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 ตางหน้าปู้น โอ้ มันไปตางหน้าปู้นละกา อี้วะ อันราชสีห์สิงโตก็บอกว่า โอ้ อยู่ตางหน้าแล้วกา เอี้ย มันก็ สิงโตก็ไป กระโดดไปแหม กะว่าจะไปอยู่ใก้ภูเขาหื้อนักตี้สุด เมื่อไปเถิงแหมน้อยก็ไปพักแหมศรัทธา สะดุ้งตื่นมาแหมกำบ่ายโมงป๋าย โอ้ ได้ยินเสียงกบไปตางหน้าปู้นแล้ว โห มันก็จัดเร็วเฮ้ย อี้เลาะ วิ่งไป วิ่งไป จ๋นวิ่งไปแล้วก็บอกว่า กบเจ้า กบเจ้าบ่ตันข้าแล้ว อี้วะ กบก็บอกว่า ท่านอย่าประมาทข้าพเจ้า บ่าเดี่ยวนี้เสียงข้าพเจ้าตี้ท่านได้ยินอยู่ตี้ไหน อยู่ตางหน้าท่านนี่ เฮานำหน้าท่านมาหนึ่งก้าวเน่อ ท่านสิงโตวะ เมื่อได้ยินสิงโตเหยียบย่างไปตรงไหน ก็จะได้ยินเสียงกบฮ้องอยู่ตางหน้าศรัทธา เป๋นว่ากบมันใจ๊กับดักเฮาเฮ้ยศรัทธา ถ้าสิงโตโดดไปแล้วกบตี้อยู่ตางหลังนี่เงียบ นั่น ห้ามปากวะ กบอยู่ตางหลังเงียบ ถ้าได้ยินเสียงสิงโตไปเถิงไหน หื้อกบตี้อยู่ตางหน้าฮ้อง หั่น ฮ้องส่งกั๋นไปเป๋นทอดๆ อะ อบ อบ ถ้าสิงโตยั้ง หมอนั้นฮ้องตางหน้า อบ อบ แหมแล้ว เออ เอาไปเอามาสิงโตล่นไปเถิงปู๊นแล้ว ไปเถิงตี๋นดอย ไปปะใส่กบตั๋วนั้นวะ เออ กบมันเหมือนกั๋นโลด ตั๋วใดบ่ฮู้นะศรัทธา เออ ไปเถิงหั้นปุ๊บ อบ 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 กบตั๋วนั้นก็ อ้าว หันก่อ เฮาบอกแล้วว่าท่านจะต้องกั้นเฮา เฮามาเถิงแต่เจ๊าเลย ตั๋วเฮาเย็นเสียแล้วนี่ เฮาบ่อิดสักหน่อยนี่ ท่านหอบแฮกๆ มาสิงโต ท่านยอมกั้นเสียดีๆ โอ้ สิงโตหันอย่างอั้น ก็ยอมกั้น เออ ข้าพเจ้ายอมกั้น อ่ะ สิงโตก็คอตกเลย แต่นี้กบ พญากบตั๋วนั้นก็มีความเมตต๋าว่า บ่าเดี่ยวนี้เฮาชนะกบโดยปั๋ญญา เฮาชนะกบโดยพลังสามัคคีของหมู่คณะ เฮาบ่ได้ชนะโดยอันก๋านแข่งขันตี้บริสุทธิ์ยุติธรรม จะไหนเสีย เฮาก็อินดูมันเต๊อะ หื้อมันอยู่ตี้นี่ อยู่สามัคคีตวยกั๋นตี้นี่ บ่ต้องไปไหนอะ ท่านพญาราชสีห์สิงโต ท่านก็อดเอาก่ะ ท่านใค่หลับก็หลับไป หมู่ผมเขาจะร้องเพลงก็เรื่องของผม ผมจะร้องหื้อเบาๆ หน่อย ท่านบ่ต้องไปไหนละ ตี้นี่อาหารก็สะดวกสบายดี ท่านสิงโต ท่านเองก็มีอาหารเยอะแยะ คงบ่มากิ๋นหมู่กับผม เฮาอยู่ตวยกั๋นนี่ก็บ่ได้เบียดเบียนกั๋น ท่านก็อยู่ในรกในพงในป่าในถ้ำ ส่วนข้าพเจ้าก็จะอยู่ฮิมน้ำฮิมหนอง แบ่งส่วนกั๋นอยู่แล้วอะ พญาสิงโตราชสีห์ก็บอกว่า โอ้ เฮาจะต้องฮักษาสัญญา ในเมื่อเฮากั้นท่านแล้ว เฮาก็จะก้มหน้าหลับต๋าไปอยู่ตี้อื่นแล้ว อี้ละ สิงโตก็ก้มหัวลงมา หางดอบลงไป เดินออกจากสถานตี้นั้นไปเสียโดยดี ศรัทธา อ้าว นิทานเรื่องนี้สอนหื้อฮู้ว่า อย่าไปประมาทในก๋ำลังของคนตั๋วเล็กๆ นะ ศรัทธาญาติโยม บางครั้งบางทีนี่ เฮาอาจจะก๊านก๋ำลังคนตั๋วเล็กๆ ตี้มีความสามัคคีได้ คนมีอำนาจวาสนาตังหลาย โอ้ จะมาข่มเหงคะเนงร้ายรังแกคนตั๋วเล็กๆ อยู่ หื้อระวังเนาะ หื้อระวังประชาชนนะ ผู้ปกครองตังหลาย ถ้าเป๋นคนดีก็จะทำหื้อคนใต้ปกครองมีความสุข แต่ถ้าเมื่อใดคนตี้เป๋นฝ่ายปกครองเบียดเบียนคนตี้ตั๋วเล็กๆ ประชาชนตังหลาย ถ้าประชาชนเปิ้นลุกขึ้นมาสู้ด้วยความสามัคคี ก็จะเถิงแก่ความ ความเสียหายเหมือนกั๋นเนาะ อย่างนิทานเรื่องนี้สอนหื้อได้ฮู้แบบนี้ คนตี้เป๋นเจ้านายนะ บ่ใจ้ว่า โอ้ จะใจ๊อำนาจกับลูกน้อง จะไปรังแกลูกน้อง ต้องอย่างอั้น ต้องอย่างอี้ ดีบ่ดีก็จะก๊านลูกน้องในตี้สุดนะ นี่ ถ้าลูกน้องเป๋นกบก็ดีบ่ดีก็สลบเหมือนกั๋นเน่อ ราชสีห์ก๊านกบ ศรัทธา นิทานเรื่องนี้สอนหลายเรื่องกั๋นเนาะ อย่าประมาท อย่าประมาท อย่าประมาทคู่ต่อสู้ แม้ว่าเขาจะตั๋วเล็กกว่า คนตั๋วเล็กกว่าก็อย่าไปเกรงกลัว อย่าไปกึ๊ดว่า โอ้ เฮาจะบ่มีตางต่อสู้ได้ บ่มีตางชนะได้ ทุกสิ่งทุกอย่าง ถ้าเฮามีความตั้งใจ๋ ใจ๊สติปัญญา เฮาก็สามารถแก้ไขปัญหาต่างๆ ได้เหมือนกั๋น ศรัทธาญาติโยม ทุกปัญหามีตางแก้เนาะ เป๋นนิทานสนุกสนาน อู้หื้อละอ่อนฟัง วันนี้อู้หื้อคนเฒ่าฟัง คนเฒ่าก็ไปอู้หื้อละอ่อนฟังแหมต่อนึ่งเนาะ เรื่องสิงโตกับกบอี้นะ เรื่องสิงโตก๊านกบอี้เต๊อะเนาะ เอาละ ศรัทธา ผ่อเวลาสักหน้อย โอ้ 16 นาฬิกา 48 นาที ในตี้สุดสิงโตก็ก๊านกบไปแล้วเนาะ มีงานของครูบาอาจ๋ารย์ฝากประชาสัมพันธ์มานี่เนาะ ศรัทธา ตี้วัดอัน วัดมิ่งเมืองมูล วันตี้ 15 16 17 จะมีพิธีสมโภช ฉลองสมโภชพระพุทธมิ่งมงคลมุนีศรีเขลางค์ พระเจ้าเศรษฐีหลวง หน้าตัก 8 เมตร พร้อมกับถวายพิพิธภัณฑ์ประเพณี 12 เดือนล้านนา และเสนาสนะ แก่วัดมิ่งเมืองมูลนะ ในวันตี้ 15 ถึง 17 มีพิธีต่างๆ 15 นี้เริ่มตั้งแต่ต๋อนเจ๊าบวงสรวง ต๋อนขวายๆ มา 9 นาฬิกา ฟังซอธวัชชัยเมืองเถิน 15 นาฬิกา ทักษิณาแก่อดีตเจ้าอาวาสและบรรพชนของท่านพระครูสิริธรรมบัณฑิต 16 แห่เครื่องสักการะพระพุทธมิ่งมงคลมุนีศรีเขลางค์ 18 นาฬิกา พิธีพุทธาภิเษกพุทธมิ่งมงคลมุนีศรีเขลางค์ แล้วก็ปู๊นไปเถิงต๋อนภาคค่ำก๋างคืน ยาวไปเถิงเจ๊าตี๋ 5 ของวันตี้ 16 ศรัทธา ก๋างคืนมีธรรมเทศนาสามกั๋น แล้วก็เบิกเก้าวานนะ แล้วก็วันตี้ 16 นี้ ตี๋ 5 สวดธรรมจักร ถวายข้าวมธุปายาส เป๋นตี้เรียบร้อยในช่วงเจ๊า แล้ว 16 ต๋อนบ่าย เริ่มจาก 13 นาฬิกา ปลงผมผู้ตี้จะบวชอุปสมบทเนาะ บวชนาค เอาขวัญนาค วันตี้ 16 นี้ จะมีผู้ตี้ไปบวชในงานครั้งนี้เนาะ อุปสมบทหมู่หกรูปตวยกั๋น มีลูกศิษย์ของอาตมาคนขับรถจะไปบวชตวยเปิ้นตวยเนี่ย จะบวชเอาบุญเอากุศลเอาอานิสงส์ตวยเปิ้นตวย โยมเดชานิวันติเนาะ จะไปบวชตวย เวลา 15 นาฬิกา คณะศรัทธาแห่ครัวตานเข้า แล้วก็จะมีรายการบันเทิงต่างๆ ของแม่บ้าน มีมัจฉาพาโชค มีดนตรี มีมหรสพต่างๆ มีก๋านแสดงศิลปะวัฒนธรรมล้านนา วันตี้ 17 เนาะ ก็จะเป๋นพิธี คณะศรัทธาพร้อมกั๋นมณฑลพิธี ผู้ว่าราชการจังหวัดมาประกอบพิธีเป๋นประธาน พระสงฆ์เจริญพระพุทธมนต์ หลวงป้อพระเทพเวที เจ้าคณะภาค 6 มาเป๋นประธานฝ่ายสงฆ์ กล่าวสัมโมทนียกถา เสร็จสิ้นประมาณเวลา 11 นาฬิกา ฉันเพลเรียบร้อย ต๋อนบ่าย บ่ายโมงก็จะประกอบพิธีอุปสมบทเนาะ ศรัทธาญาติโยมอยากจะร่วมบุญก็ร่วมกุศลเป๋นโรงทานก็ดี หรือว่าเป๋นเจ้าภาพบวชก็ดี เป๋นเจ้าภาพสิ่งต่างๆ ติดต่อตี้ครูบาอาจ๋ารย์ท่านพระครูสิริธรรมบัณฑิตตี้วัดมิ่งเมืองมูลได้เลยเนาะ เอาละศรัทธา ปั๋นเวลาหื้อศรัทธาโทรมา ช่วงนี้ 16:51 เนาะ ก็มีเวลาแหมประมาณ 6-7 นาที ก็จะได้สักสามสี่สายอยู่กั๋นเนาะ 0808844173 เนาะ 0808844173 โทรมาได้เลย ก็เดี๋ยว 18 นาฬิกาเถิง 20 นาฬิกาเนาะ ก็จะเป๋นท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตก่ะศรัทธา จัดรายก๋าน จะถวายความเคารพตุ๊ลุงกิต ขายไม่ค่อยออก เป็นไรไม่รู้ ฮะ ขายไม่ค่อยออก เป็นอะไรไม่รู้ อ๋อ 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 สาธุ สาธุ เอ้า ทานอาหารที่เป็นกากเยอะๆ สาธุตุ๊ลุง เป็นกากอะ จ้า จ้า สาธุเน่อตุ๊ลุง ขอบคุณตี้โทรมา เจริญปอน แม่คำปัน บุญธา แม่ปุ้มหลวง แม่นอนฟังนิยายสิงโตกับกบ แม่ได้หยังได้กะไข้หัว ไปว่ากบชนะสิงโต เออ มันบ่มเนี่ย มันซุกโคนี่ เออ มันเป๋นธรรมชาติ อย่าเปิ้นว่า ถ้าได้ยินเสียงสัตว์ใหญ่ มัน นอนฟังแม่ไข้หัวอย่างเดียว เออ มันได้ยินเสียงสัตว์ใหญ่ มันจะเงียบเหียเนาะ มันจะฮ้องตังหน้าตี้มันตั๋ว แม่ฟังอยู่เน่อ ฟังบุญญาวาสเนาะ สาธุโยมแม่ เจ้า ปี้น้องแม่ปุ้มได้ปฏิทินครบหมดแล้วเนาะ เจ้า ครบแล้วเหรอ วันพุธตี้แม่ไป วันพุธตี้แม่เอามาสองเล่มลูก สาธุ สาธุ บุญฮักษาแม่เด้อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน แม่บัวเย็น จันทลบ นมัสการพระอาจารย์เจ้า แม่จะไปวันพูก ไปวันพูก ไปวัดมิ่งเมืองมูลกะ เจ้า มาฟังซอ วันตี้ 17 นี่แม่ก็จะไป วันฮือเหรอ เอาหนักมากะ เฮาพาไปวันตี้ 16 นี่ เอาขวัญหนักกะบ่ายโมงอะ เดี๋ยวก่อนนะ แม่ถามเขาก่อนนะ แม่เอาผ้าขาวมาเอาแล้วเนาะ เออ ผ้าขาวหันว่าเบิ่มว่า อัน พระครูบอกว่ามีแล้วอีหวะ เออ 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 เปิ้นซื้อมาหื้อแล้ว อ๋อ แม่มีตี้นั่ง มีอัน ตี้นั่งตี้นอน เอามา มีหมอน มีผ้าขนหนู ขันน้ำ หยังมีหั้นหมดอะ อุ้มหมอนเน่อ เป๋นสาวอุ้มหมอนหื้อลูกบ่าวเน่อ ถ้าไปตี้ 16 17 ก็บ่ไปอะกะ อ่าฮะ ว่า 17 ก็อุปสมบทก็ซ้ำสำคัญนะ ก็ไปเถิง 2 วันนะ ก็จะเว้นเนี่ยมันหยัง ก็ 2 วัน ก็วันพูกก็จะไป วันฮือก็จะไป เดี๋ยวก็จะเบียดกั๋นนะกะ ก็วันพูกไปแต่กะไปฟังซอหยัง ใค่ฟังซอกะ บ่ใค่ฟัง บ่ใค่ฟังก็ไปวันฮือก่อน บ่ใค่ฟังก็ไปวันฮือก่อน วันพูกมีหยัง ก็หมู่แม่เฒ่า แม่หมู่นั่นเปิ้นมาจวนแล้ว ตะกี้ว่าไปตี้ 15 15 16 ไป 17 อี้แน่ เออ ตั๋วใค่ฟังซอเนี่ยกะ กะอัน เอาขวัญนาคไปกะ ไปกะแล้วไป ก็ไป 17 ก็ไปบวชอย่างเดียวอะ เจ้า เจ้า เดี๋ยววันพูกอี้แม่เอาของไปตวยก็ว่า เอาสำรับเอาหยังไปตวยก็ว่า เออ เอาไปกะ เอาไปฮอมเปิ้นปู้นเลย เจ้า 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 สาธุแม่ เจ้า เจ้า อย่างใดนี่ วังเจริญมาหาเปิ้นได้อย่างใดนี่ หึ ฮัลโหล วังเจริญมาได้อย่างใดนี่ ฟังรายก๋านอยู่กะ เจ้า บ่ใจ้วัง ตำบลวังเงิน ฮะ อ๋อ ตำบลวังเงิน เจ้า เขานึกว่าปู้นน่ะนี่ แม่อันวังเหนือปู้น ตำบลวังเงิน อ๋อ อี่แม่อยู่วังเงินนี่บ่ได้ นึกว่าวังเจริญ เจ้า ตำบลวังเงิน อำเภอแม่ทะ จังหวัดลำปาง อ๋อ เจ้า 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 ชัดเจนดีเนาะ เจ้า เออ เจ้า ม่วนก่อ นิทานเรื่องกบกับสิงโต อ๋อ ม่วน ม่วน เรื่องกบเนี่ย ใค่หื้อเล่าจริงๆ อะ เออ ไปเล่าหื้อละอ่อนฟังเด้อ เจ้า สาธุ สาธุ ใจ้ อันคนใหญ่ หันว่าตั๋วใหญ่อะเนาะ ครูเปิ้นน่ะเนาะ ครูเปิ้นเนาะ โดน เจ้า โดนปัญญากบชนะดู โอ้ เจ้า ว่าอันวัดนี่ยังหมุนนี่แม่ใค่ไป โทรไปบ่ได้นี่ เออ เป๋นหยัง เป๋นหยัง โอกาสตังหน้าก่อยไป อนุโมทนาอยู่บ้านโน้นเนาะ สาธุ สาธุ เจ้าแม่ เจริญปอนแม่ศรีพันธ์ ตาดแก้ว กี้พระอาจารย์ร้องเพลง แม่ก่ำลังกิ๋นน้ำอะ แม่ยกขวดขึ้นดื่มมาร้องเพลงอะ แม่ใค่หัว แม่ ฮะ กลัวจะแก๊สน้ำอะ โอ้ บ่ร้องโล ว่าหื้อฟัง หยังก่อ เพลงหยังก่อ ฝนตกเหรอ ฝนตก ฝนตกนั่นน่ะ ร้องออกมา แม่ เออ ว่ามาร้องเอาหยังต๋อนนี้นี่ เออ เราก่ำลังกิ๋นน้ำ จะสำลักน้ำเอาอะ ฝนตกเพราะกบฮ้องเอีย ฮะ เออ ก็นั่นกะ ฝนตกก็กบ ร้องว่าอะหยังหมูน้ำต๋าไหลอะหยังก็หมู โอ้ เออ บอกว่าฝนเอ๋ย เอาจากแก่นน้ำ ฝนเอ๋ย ทำไมจึงตก ตี้ฝนมันตก เพราะกบมันร้องเรียกฝนบนฟ้าเอี้ย พระอาจ๋ารย์ แล้วพระอาจ๋ารย์จะมาอั้นตังแม่ฮ่องไคร้เมื่อใดน่ะ อ๋อ ช่วงนี้มีงานตังปู๊นอี้แม่ จะมีงานตังลำปางเหียนักหน่อย ช่วงนี้นะ เจ้า แต่อย่างว่าเสื้อผ้าแม่มีนี่ แม่จะเก็บใส่ถุง เออ ได้ แล้วเมื่อผ้า ฮะ เก็บไว้หั้นก่อน เก็บไว้หั้นก่อน เดี๋ยวจะ ถ้าไปหาตุ๊ลุงแดงก็จะแวะไป นักเต็มตี้ เออ ได้เต็ม ต้องแวะมา ถ้าไปหาตุ๊ลุงแดงเปิ้นมีงานก็โทรบอกแม่ เออ วันนี้มีงานเนอะ จะมา เปิ้น แล้วแม่จะเอามาติดรถขึ้นไป แม่ตึงไปอยู่แล้ว แม่ฮ่องไคร้วันนั้น เออ วันนั้นน่ะ เดี๋ยวถ้าจะเข้าไปตังปู๊นจะประกาศ เอ้า จะประกาศ วันตี้ 21 อยู่สุดคืนน่ะ โอ้ วันตี้ 22 แม่ไปหาหมอทั้งวันน่ะ แม่บ่ได้หลับทั้งคืนทั้งวันน่ะ เอ้า สาธุ หมอเดือดร้อน เออ แม่ ความดันแม่สูงเนอะ ความดันแม่สูง เออ คุณหมอ แต่ว่าเมื่อวานแม่ก็บ่ได้หลับ เออ เมื่อคืนแม่ก็บ่ได้หลับ วันนี้แม่ก็บ่ได้หลับ มันบ่สูงได้อย่างใด อีหนอ ไปหยัง สาธุ สวดมนต์ตานกั๋น เออ เอ้ย ไปทำบุญ เอ้า ขอแบ่งเวลาหื้อแม่ศรีวันหน่อย เจริญปอน เจริญปอนโยมแม่ นมัสการเจ้าพระอาจารย์ เจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า จ๋ำนิทานได้ก่อ จ๋ำนิทานเรื่องกบได้ก่อ เจ้า ม่วนดีเจ้า แม่ว่าจะว่าหยังก่อ ว่าหยัง ตอนนี้แม่ค่อยมีแฮง บ่ค่อยแข็งแรงเตื้อ โอ้ แม่ว่าจะหอมมันนั่นนะ มันก็ธรรมาสน์นะ อ๋อ ได้ก่ะ อาจารย์ อันปุ้นแหละ เดือนมีนาแหละ เดือนมีนา วันตี้ 20 มีนา แต่ว่าประมาณวันตี้ 10 มีนาก็จะต้องซื้อไปส่งหื้อเปิ้นละแม่ อ๋อ เจ้า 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 เดี๋ยวแม่ยัน เดี๋ยวแม่สบายดี เดี๋ยวแม่จะโอนไปหื้อเน่อ เจ้า ปิดฮับสมัคร 10 มีนา เจ้า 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 สาธุแม่เน่อ เจ้า จ้า บุญรักษาศรัทธาญาติโยมทุกท่านทุกคนเน่อ เวลาหมด หมดเวลา อาตมาภาพขอนำเวลา รายการจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ อายุ วัณโณ สุขัง พลัง